ประเทศกัมพูชายืงบานฉลองการสมัยกาลวิวัฒน์ในขนมสถานภิบเข้าเข้าคณีได้มีกลบทกอลติดาเนสนาฮาจิตจิจราอันบานต่อสู่ปูปีจุมเนียดอยบานโบจีอายุชีวิตดำใบแต่บอบประหารกุ้งวงในคืนไอคริจิตสกสันติภิบวัฒนภิบสังคมหนึ่งสกสุเพมกุลรบบประชาชนกัมพูชีประวัติศาสตร์บานกตราดอยจองจำจอบจินิกปีฉันเตะสนายฮาจิตอย่างมุมหมดระบบสำนักอาเกะมหาทอมแมปูติสาจิสิมดารูปสำนักจับตังปีวีเนกบมาระหดดอลปิงวีตุธาชีวิตกำนาดประสดเจงปีครูซากาสิกอรุนเนอไอจุนบอนชงไงได้สรยาจนากระดับมามาพมันเนี่ยนี่ยุบิจุนมรุปนี่ตั้งแต่บานตั้งจันดาวดมกอลชีวิตฟื้นจินเนะบำราประชาชนในขนมประวัติศาสตร์ในระบบบัดบานระบบสังคมจิตยืงคือบานฉลองกันปีดำนาการมวยตะกันดำนาการมวยตีนจับตังปีกรีดำบงในขนมสมัยต่อสู้ดำใบไอกรีจีนกาประยุทธ์ในขนมเพลิงสังเครียมบังกอดอยปุรัตประหาตุ่มเละสำนักแปรประมุกร้อนนรดอมเซฮนุหนึ่งกาจารุมขนงจรณาวีรุมลุมระบบกัมพูชีประจิตธปไตยจุยสงกรูรมดอประจิตเจียนเจงพ่อนปีอำเภอดอกโคคือประไลปุยซะขนงติเวียมหาเจจมเน่ปรำปีมกราชนำมวยปอนประบุเลยจัดสับประบุนสำหรับอาเกะโมฮาทอมแอปูติสาจิซิมจีวิเดจุนดอชนามือรูประบอจีดหนึ่งประจิจุนจีวิเดจุนปรำปีมกราได้บานทื่อเอาประติจิตดารงเนึกเงินกรุปให้ท่าอริยสัมปันสังคมอายุชีวิตจีดหนึ่งประจิจุนกัมพูชีสตือรลดบัดบองแต่งสรองเตหานุทื่อเอารูเรียนเมียนชีวิตหลังวิ้งอย่างสระบอมโปรงหนึ่งบอกจุมเห็นอริจุมรานอัดชบโชปรจิจุนในกรุปตึกตีบานโจรุมในขนงจรนากาปีก็สร้างมิตรภูมิกระอมกาดักนอมประกอบโดยสมรดัยสนาฮาจิตดอกปงกปู
របស់សម្ដេចអគ្គមហាធម្មពុទ្ធិសាជាស៊ីមនៅក្នុងទូនីតិជាសមាជិកក្រុមប្រឹក្សាប្រជាជនកម្ពុជានិងជារដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃក្នុងឆ្នាំ1979ក្នុងក្របសកម្មភាពស្ថាបនាកសាងជាតិនិងការពារអាយុជីវិតរបស់ប្រជាពលរដ្ឋដល់ទប់ស្កាត់បានការវិលត្រឡប់របស់របបប្រល័យពូជសាសន៍ប៉ុលពតប្រជាពលរដ្ឋគ្រប់រូបទាំងចាស់ក្មេងនៅគ្រប់ក្រុមគ្រួសារមានជីវិតថ្មីយ៉ាងស្រស់បំព្រងទីអារាមលន់លឺសម្លេងធម៌យ៉ាងកងរំពងទីជនបទបានកែប្រែមុខមាត់ថ្មីកុមារាកុមារីធ្វើដំណើរទៅកាន់សាលារៀនដោយសម្លេងក្អាក់ក្អាយនៃជីវិតមានសិទ្ធិសេរីភាពទីក្រុងទីប្រជុំជននៅទូទាំងប្រទេសប្រែមុខមាត់ថ្មីអ្វីទាំងអស់ដែលបានបាត់បង់ត្រូវបានធ្វើឲ្យរស់ឡើងវិញវប្បធម៌ប្រពៃណីជាតិដ៏ល្អផូរផង់ចាប់ផ្ដើមរីកលូតលាស់ប្រកបដោយមោទនភាពអត្តសញ្ញាណជាតិខ្មែរត្រូវបានពង្រីកពង្រឹងដំកល់ជាដួងព្រលឹងជាតិទាំងនៅក្នុងផ្ទៃប្រទេសនិងនៅលើឆាកអន្តរជាតិសម្ដេចអគ្គមហាធម្មពុទ្ធិសាជាស៊ីមគឺជាកុលបុត្រខ្មែរជាអិសរាជជនរបស់ជាតិជាវីរៈជនដ៏ឆ្នើមមួយរូបដែលបានធ្វើឲ្យដំណើរឆ្លងកាត់របស់កម្ពុជាតាំងពីគ្រាដំបូងនៃការរំដោះជាតិដែលមានត្រឹមតែបាតដៃទៅទេរហូតមកដល់ពេលសម័យបច្ចុប្បន្នគឺអាចចាត់ទុកបានជាក្របពូជគំរូឆ្នើមក្នុងការបណ្ដុះជួរអ្នកដឹកនាំបន្តវេនជាមួយកំណប់មរតកដែលសម្ដេចបានទុកជាមេរៀនពិសោធន៍ដ៏ល្អល្អក្នុងការគិតគូរជាដរាបក្នុងសកម្មភាពការងារដែលខិតខំក្នុងការស្ថាបនាសមិទ្ធផលជាតិឲ្យកាន់តែរុងរឿងត្រចះត្រចង់និងដំកល់ផលប្រយោជន៍ប្រជាពលរដ្ឋជាចម្បងនៅក្នុងកលតិសៈដែលកម្ពុជាមានសន្តិភាពផងនិងមានសង្គ្រាមផងសម្ដេចអគ្គមហាធម្មពុទ្ធិសាជាស៊ីមជាថ្នាក់ដឹកនាំជាតិមួយរូបបានចូលរួមគាំទ្រយ៉ាងសកម្មនៅក្នុងការអនុវត្តគោលនយោបាយបង្រួបបង្រួមជាតិរបស់រដ្ឋកម្ពុជាជាពិសេសវេទិកានៃការចរចារបស់រដ្ឋបរោះសម្ដេចតេជោហ៊ុនសែនជាមួយព្រះករុណាព្រះមហាវរក្សត្រសម្ដេចព្រះនរោត្តមសីហនុព្រះករុណាព្រះបរមរតនកោដ្ឋរហូតដល់កម្ពុជាសម្រេចបានកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនាថ្ងៃទី23ខែតុលាឆ្នាំ1991និងដោយមានការគាំទ្រពីអង្គការសហប្រជាជាតិសង្គ្រាមផ្ទៃក្នុងជាតិដោយការបង្ហូរឈាមរវាងខ្មែរនិងខ្មែរត្រូវបានបញ្ចប់
น้องลงถ้าสมัยเอานื้อให้เนื้อร้อนถ้าโลกตกเชียเอาแต่งอกระดาษปากขังในตัวเอาได้ตกเชียเอาได้โดยที่ในปานสองก็ยืนรวมรวมที่เนี่ยร้อนนะปานสองยังมาดอกวายเพลงไอ้สันมาเป็นรถกัมพูชีกิตตัวเชียป้าป้าก็ได้กิตตัวเชียป้าป้าให้ไอ้ดอมลูกเป็นเจ้าชะบ้านวะมาลอยมารถกัมพูชีตั้งแต่ว่าวายดอมแบบตัวไปควายอิมไอ้สันซีเจ้าเมื่อกี้เราต้องตัวเองจนได้ไปตั้งแต่เชียงเรียนกันนะจะต้องรอไปได้เชียงร้อยตอนเชียงจะแล้วปัญหาตักมันมันเจ้าตัวยังเยอะเจ้าตัวตัวคนตัวเอาประเดี๋ยวไปเรื่องเจ้าไปไงต้องตายต้องสุดอ่ะพิจารณาต้องตามสมัยต้องฟังมีการจำไปครับมีการในจิตวิญญาณการสงสารตราบนุสังคมมาเจ้ามองสาคุณจิตสบายเลยសន្តិភាពនិងលទ្ធិប្រជាធិបតេយ្យបានចាប់កំណើតជាថ្មីដំណើរការការបោះឆ្នោតជាសកលលើកដំបូងនាឆ្នាំ1993បានប្រសិទ្ធចេញនៅរដ្ឋធម្មនុញ្ញដោយបានប្រកាសឡើងវិញព្រះរាជាណាចក្រកម្ពុជាដោយមានព្រះករុណាព្រះមហាវរក្សត្រព្រះបរមរតនកោដ្ឋគង់ជាព្រះមហាក្សត្រនៃព្រះរាជាណាចក្រកម្ពុជាស្ថាប័ននីតិបញ្ញត្តិស្ថាប័ននីតិប្រតិបត្តិនិងតុលាការបានបំពេញមុខការក្នុងការបម្រើបុព្វហេតុការស្ដារនិងការកសាងកម្ពុជាឡើងវិញក្នុងសម័យប្រជុំលើកទី1នីតិកាលទី1នៃរដ្ឋសភាព្រះរាជាណាចក្រកម្ពុជានៅថ្ងៃទី25ខែកញ្ញាឆ្នាំ1993សម្តេចអគ្គមហាធម្មពុទ្ធិសាស្ត្រជាស៊ីមត្រូវបានជ្រើសតាំងជាប្រធានរដ្ឋសភានិងពេលក្រោយបន្តមកទៀតគឺនៅក្នុងខែមីនាឆ្នាំ1999សម្តេចអគ្គមហាធម្មពុទ្ធិសាស្ត្រជាស៊ីមត្រូវបានប្រកាសណាប្របានសម្តេចព្រះនរោត្តមសីហនុតែងតាំងជាប្រធានព្រឹទ្ធសភានិងចាប់ពីពេលនោះមកដល់ថ្ងៃទី8ខែមិថុនាឆ្នាំ2015សម្តេចអគ្គមហាធម្មពុទ្ធិសាស្ត្រជាស៊ីមជាប្រធានព្រឹទ្ធសភានៃព្រះរាជាណាចក្រកម្ពុជាក្នុងឋានៈជាប្រធានស្ថាប័ននីតិបញ្ញត្តិប្រសិទ្ធិនិងជាប្រធានគណៈបកប្រជាជនកម្ពុជាសម្តេចអគ្គមហាធម្មពុទ្ធិសាស្ត្រជាស៊ីមតែងតែចុះជួបប្រស្រ័យជាមួយប្រជាពលរដ្ឋប្រសង្ឃសិលវ័នសិលរស័យមន្ត្រីរាជការនិស្សិតប្រជាពលរដ្ឋដោយតែងតែបានដឹងពីសុខទុក្ខនិងបំណងប្រាថ្នារបស់ប្រជាពលរដ្ឋព្រមទាំងប្រគល់ជូនសមរភពសង្គមជាច្រើនរួមមានទីអារាម
สลาเรียนสักกอลวัชิลัยสระประลายตึกเพลย์สเปียนหลักได้การเจริญหลังปีศาจได้ดอกตัวสมัยอนุสรักแกะมหาธรรมะปุติสังเจสิมหนึ่งลูกจุ่มติวแยมซึนเจสิมกาดาลหนึ่งเมียนชุนหนึ่งมียุหนึ่งหลายที่พิเศษชนิดเตียนสมัยอักแกะมหาธรรมะปุติสังเจสิมก็มันนองหายกอมโตรประริศกรรมเพียบบอมราโปรติจิตดอกปิสันระบบประกันนาพระมหาบรักษันพระวริชใบดาจิตขมายพระใบดาไอกริจิตพระบรมรัตนาการประกันนาพระบาสนาพระนรามเสหนุอัตตะพระมหาสันในพระริจนาจักรกัมพูชีจิตอราบเรียงมองได้บานดมกอลประริกุมรู้วิรพีบสนาหาจิตประริกุมรู้สถาปนาจิตหนึ่งประริกุมรู้กาปีไอกริจิตระบบองสมัยในขนมชีวิตบอมราโปรตีนหนึ่งบอมราประชาชนกัมพูชีก็เมื่ออยู่บ้านนักสุขภาพสมัยอาเกะโมฮาธรรมะพุทธิสาจิสิมหนึ่งลูกจุ่มติวแงมซึนจิสิมจีอาเกะมหาพุทธศาสนุปธรรมดชนามขนมกาเลิกนมกลางพระพุทธศาสนาจีศาสนาระบบร้อนได้บานดองหายจีดรามเปรียรีจักรมาเพียบเตียงขนมวิสัยปุจจะหนึ่งอนาจักรระบบประกันนาเปรียมหาบริจันเปรียบรมรตนาเก้าหนึ่งบานดองหายเปรียรีจักรมาเพียบរបស់សម្តេចព្រះមហាសត្រីព្រះវររិទ្ធមេដាចិត្តខ្មែរនរោត្តមមុនីនិតសេហនុព្រមទាំងបានរួមដង្ហែព្រះរាជសកម្មភាពដ៏រោគដំរបស់ព្រះករណាព្រះបានសម្តេចព្រះបរមនិតរមសេហមុនីព្រះមហាក្សត្រនៃព្រះរាជាណាចក្រកម្ពុជាក្នុងព្រឹត្តិកិច្ចបម្រើប្រជារាស្ត្រនិងប្រទេសជាតិសម្តេចអគ្គមហាធម្មពុទ្ធិសាស្ត្រជាស៊ីមក្នុងកិច្ចបម្រើប្រតិជាតិសម្តេចក៏បានចូលរួមក្នុងការលើកស្ទង់ពីលើជាលក្ខណៈអន្តរជាតិនៅអាស៊ានដោយបានទទួលភារៈដោះអរងឧត្តមជាប្រមុខរដ្ឋស្ដីទីនៅពេលប្រកាសព្រះមហាក្សត្របំពេញព្រះរាជកិច្ចនៅក្រៅប្រទេសក្នុងនាមព្រះរាជាណាចក្រកម្ពុជា សម្តេចជនប្រមុខការទូតនានាដែលត្រូវបានតែងតាំងជាឯកអគ្គរដ្ឋទូតឯកអគ្គរដ្ឋទូតប្រចាំព្រះរាជាណាចក្រកម្ពុជាជានេះទៅទៀតសម្តេចជាស៊ីមបានដឹកនាំគណៈប្រតិភូជនខ្ពស់ដោយផ្ទាល់ក្នុងការចេញទៅបំពេញទស្សនកិច្ចជាមិត្តភាពជាផ្លូវការនៅប្រទេសជាច្រើនដោយបានជួបប្រស្រ័យយ៉ាងស្និទ្ធស្នាលរតៈជាមួយបណ្ដាអ្នកដឹកនាំនៃប្រទេសជាមិត្តហើយនៅរាល់ពេលជំនួបពិភាក្សាជាមួយមិត្តបរទេសម្ដងម្ដងសម្ដេចប្រធានតែងបានជំរុញការលើកកម្ពស់ដល់ទំនាក់ទំនងកិច្ចសហប្រតិបត្តិការទ្វេភាគីឲ្យកាន់តែមានការរីកចម្រើនរឹងមាំជាលំដាប់ទាំងនៅក្នុងស្ថាប័ននីតិបញ្ញត្តិនិងទាំងការងារសេដ្ឋកិច្ចសង្គមកិច្ចផងដែរ
คือดาซาแต่สนาใดดอชนามขนงกาบอมราชิตนิฮายบานชีประกันาเปรฮมหาบรักษันเปรฮบรมรตนาเก่าพระองค์กวงกรงเรียชีเปรฮมหาสันหนึ่งประกันาพระบาทสมเด็จเปรฮบรมเดชรอมเสหมณีเปรฮมหาสันในเปรฮริชนาจักรกัมพูชีบานพระประตีนในกรุงเมืองเชียสมเด็จบนโตมอกเชียสมเด็จอาเกะมหาธรรมปุติสารหนึ่งเชียกระเตะประบันดในริชบันดสเพียกัมพูชีเริ่มเตียงพระประตีนดำหลังธนันตระสะธนะเนียดามสนัยพอดเลยใกล้เมื่อพรำหนึ่งพระประตีนพระดอกจูนในเครื่องไอสระยายุพระริจนาจักรกัมพูชีธนะขปุบมพรจิจารันเครื่องจูนดอลสนวัญอาเกะมหาธรรมปุติสังจิสิมประตีนประสเพียในพระริจนาจักรกัมพูชีต้นต้นนี้ดอยเมื่อคืนในสนาใดดอกชนามขนงกาบมราชีระบบสนวัญประตีนไดโนมีนประเทศในนิจิมันบานบำเพ็ญเครื่องอิสระยายุจูนดาสมัยประเทศจีซิมมีนดูจีเครื่องอิสระยายุเกรนคอร์ดอนออฟเดอะออเดอร์ออฟเดอะริซิงซันในประชาอัตริจุปนหนึ่งเครื่องอิสระยายุธนาคปุบมพอนระบบซาเทรนารอนประจิมดลายบานบำเพ็ญจูนสมัยอาเกะมหาธรรมปุติสังจีซิมประเทศคณะปะประจิจุนกัมพูชีประทินประสพีในประเทศริจนาจักรกัมพูชีពេញក្នុងមួយជីវិតរបស់សម្ដេចអគ្គមហាធម្មពុទ្ធិសាជាស៊ីមបានបោជានៅសាច់ឈាមនិងអវយវ័យទាំងអស់ដើម្បីបុព្វហេតុជាតិមាតុភូមិនិងប្រជាជនជាពិសេសគឺក្នុងការលើកដំកើងកិត្តិយសភាពជាតិដែលព្រះរាជាណាចក្រកម្ពុជាជានិច្ចរដ្ឋនិងប្រជាធិបតេយ្យប្រជារាជខ្មែរទាំងប្រុសស្រីចាស់ក្មេងសូមតម្កល់ទុកសម្ដេចអគ្គមហាធម្មពុទ្ធិសាជាស៊ីមប្រធានគណៈបកប្រជាជនកម្ពុជាប្រធានប្រសិទ្ធិជីវរជន7មករាដល់ឆ្នាំជារដ្ឋបរោះកម្ពុជាមួយរូបជាអិសរជនអ្នកនយោបាយដ៏មន្តធោះនិងនឹងជាមេដឹកនាំជាតិប្រកបដោយកតេបណិតដ៏ខ្ពង់ខ្ពស់ដែលរូបសម្ដេចប្រធានបានរួមចំណែកយ៉ាងពិសិដ្ឋនិងមានទំហំធំធេងបំផុតក្នុងបុព្វហេតុរំដោះជាតិមាតុភូមិនិងប្រជាជនឲ្យរួចចាកផុតពីរបបប្លែកពូសាសន៍ប៉ុលពតនឹងបានរួមចំណែកយ៉ាងសកម្មក្នុងការស្ដារនិងអភិវឌ្ឍប្រទេសឲ្យមានការរីកចម្រើនលើគ្រប់វិស័យរហូតមកដល់ពេលសប្ដាហ៍នេះសម្ដេចប្រធានបានចូលរួមចំណែកយ៉ាងសកម្មក្នុងការកសាងសុខសន្តិភាពនិងស្ថិរភាពនយោបាយសម្រាប់ជាតិមាតុភូមិយើងជាពិសេសសម្ដេចអគ្គមហាធម្មពុទ្ធិសាជាស៊ីមបានបំពេញបេសកកម្មដ៏ថ្លៃថ្លាប្រកបដោយស្មារតីស្នេហាជាតិក្នុងការដឹកនាំប្រសិទ្ធភាពដែលក្នុងបេសកកម្មដ៏ថ្លៃថ្លានេះគឺបានរួមចំណែកក្នុងការពង្រឹងនីតិរដ្ឋលទ្ធិប្រជាធិបតេយ្យសេរីភូពៈការគោរពសិទ្ធិមនុស្សនិងការលើកកម្ពស់ដល់សុខសមភាពរបស់ប្រជាពលរដ្ឋនៅទូទាំងប្រទេសនៅពេលនេះកម្ពុជាបានបាត់បង់សម្ដេចអគ្គមហាធម្មពុទ្ធិសាជាស៊ីមដែលជាអិសរជនឆ្នើមរបស់ជាតិកពុតមែនប៉ុន្តែយើងខ្ញុំជាប្រជាជនកម្ពុជាគ្រប់រូបចងចាំជានិច្ចនៅក្នុងក្រអៅបេះដូងនៅគុណនោបករៈដ៏អរងដំប្រពៃថ្លៃថ្លាក្នុងពលិកម្មដ៏ខ្ពង់ខ្ពស់បំផុតនិងទឹកចិត្តស្នេហាជាតិដ៏ស្មោះស្ម័គ្ររបស់សម្ដេចអគ្គមហាធម្មពុទ្ធិសាជាស៊ីមដែលមានចំពោះជាតិមាតុភូមិជាទីស្នេហានៃយើងយើងខ្ញុំសូមកត់ត្រាចារឹកទុកក្នុងទំព័រប្រវត្តិសាស្ត្រកម្ពុជានិងសូមតម្កល់ទុកជាមេរៀនសម្រាប់បន្តព្រឹកកិច្ចបម្រើដល់បុព្វហេតុការពីឯករាជ្យជាតិបូរណភាពទឹកដីនិងសុខសន្តិភាពសម្រាប់ធ្វើឲ្យព្រះរាជាណាចក្រកម្ពុជារុងរឿងត្រចះត្រចង់យូរអង្វែងរៀងរហូតទៅយើងខ្ញុំទាំងអស់គ្នាជាប្រជាប្រដ្ឋកម្ពុជាសូមលំអន់កាយគ្រប់ឧទ្ទិសបួងសួងដល់វិញ្ញាណក្ខន្ធរបស់សម្ដេចអគ្គមហាធម្មពុទ្ធិសាជាស៊ីមបានសះសុខនៅក្នុងសុគតិភពកុំបីក្លៀងក្លៀតឡើយចង់ទុកសប្បុរសឲ្យដោយស្មោះសរមាន
listening to Radio Free Asia. The following program is in Khmer. นี่คือการวิถีสายวิทยุอาซีเซรัยนี่คือการวิถีสายระบบวิทยุอาซีเซรัยเทียบภาษาขมายวิทยุอาซีเซรัยส่งสากุมลูกนันเนียงแตงอ๋อปีรัฐนีวอชิงตันในสหรัฐอเมริกาខ្ញុំបាទទីនសាការីយ៉ាសូមជម្រាបសួរលោកលានអ្នកស្ដាប់វិទ្យុអសីសេរីជាទីមេត្រីចា៎នាងខ្ញុំខានសនងក៏សូមជម្រាបសួរលោកលានទាំងអស់ជាទីគោរពរាប់អានយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃសុក្រ4កើតខែបឋមសាឆ្នាំមមែសបស័កពុទ្ធសករាជ2559ដល់ត្រូវនឹងថ្ងៃទី19ខែមិថុនាគ្រិស្តសករាជ2015ចា៎ជាដំបូងនេះសូមអញ្ជើញលោកលានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃពិធីបូជាសពលោកជាស៊ីមលោកហ៊ុនសែនបដិញ្ញាពង្រីកស្មារតីស្នេហាជាតិក្រោយមរណភាពលោកជាស៊ីមរួមនឹងព័ត៌មានសំខាន់ៗមួយចំនួនទៀតចា៎ជាបន្តទៅនេះនាងខ្ញុំខែសុនងសូមជូនព័ត៌មានទាំងនេះពុស្ដាពិធីបូជាសពលោកជាស៊ីមប្រធានព្រឹទ្ធសភានិងជាប្រធានគណៈបកប្រជាជនកម្ពុជាបានធ្វើឡើងតាមប្រពៃណីទំនៀមទម្លាប់យ៉ាងអធិកអធមដោយមានអ្នកចូលរួមគ្រប់ស្រទាប់វណ្ណៈទាំងជាតិនិងអន្តរជាតិព្រះមហាក្សត្រព្រះនរោត្តមសីហមុនីទ្រង់ប្រទានភ្លើងដើម្បីរំលាយសពពលរដ្ឋដែលបានទៅចូលរួមនិងប្រមុខរដ្ឋាភិបាលសុទ្ធតែសោកស្ដាយចំពោះការបាត់បង់នេះចាលោកប្រាជ្ញាដែលបានចុះទៅយកព័ត៌មានដល់ទីកន្លែងប្រារព្ធពិធីបុណ្យមានសេចក្តីរាយការណ៍ផ្ទាល់ក្នុងពេលកំពុងបូជាសពលោកជាស៊ីមបាទអរគុណលោកអ្នកនាងជាទីគោរពសពលោកជាស៊ីមប្រធានព្រឹទ្ធសភានិងជាប្រធានគណៈបកប្រជាជនកម្ពុជាបានបូជាឲ្យនៅម៉ោងចិត្ត11ព្រឹកដោយព្រះមហាក្សត្រព្រះបាទនរោត្តមសីហមុនីថ្វាយព្រះអគ្គីមុននឹងឈានដល់ដំណាក់កាលបូជានេះនៅម៉ោង 6:30 នាទីព្រឹកថ្ងៃទី19ខែមិថុនាសពលោកជាស៊ីមបានរំកិលចេញពីភូមិគ្រឹះរបស់លោកស្ថិតនៅក្នុងសង្កាត់ទន្លេបាសាក់ខណ្ឌចំការមនដាក់ឡើងលើ Facebook ដែលមានរូបអ្នកក្បាល5មានពណ៌ស្រដៀងទៅនឹងពណ៌មាសនាយកានោះឃើញមានវត្តមានប្រធានព្រឹទ្ធសភាដែលទើបតែឡើងកាន់តំណែងថ្មីលោកសៃឈុំប្រធានរដ្ឋសភាលោកហេងសំរិននិងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនព្រមទាំងអ្នកមុខអ្នកការនិងសាច់ញាតិរបស់សពនៅតាមផ្លូវដង្ហែមានប្រជាពលរដ្ឋចូលរួមដោយទឹកមុខក្រៀមក្រំមានកាន់ផ្កាភ្ញីនៅសងខាងផ្លូវក្បួនដង្ហែសពបានធ្វើដំណើរចេញពីភូមិគ្រឹះរបស់លោកជាស៊ីមតាមមហាវិថីព្រះនរោត្តមនៅពេលដល់ទីស្នាក់ការគណៈបកប្រជាជនកម្ពុជាក្បួនបានឈប់ប្រហែល5នាទីដោយព្រះសង្ឃគង់នៅទីនោះដើម្បីបាំងស្កូលមកដល់វិមានព្រះសភាព្រះសង្ឃបាំងស្កូលជាលើកទី2ទីតាំងបាំងស្កូលទី3គឺនៅវិមានឯករាជ្យក្បួនដង្ហែសពឈប់ម្ដងទៀតនៅទីនេះហើយដែលពិធីដង្ហែសពកាន់តែមានភាពអធិកអធមដោយមន្ត្រីអ្នកមុខអ្នកការនិរៀបចំនិងអ្នកចូលរួមមានកាន់តុងក្អែពណ៌សនិងពណ៌ខ្មៅជាងនេះទៅទៀតអ្នកចូលរួមស្លៀកសម្លៀកបំពាក់ជាប្រពៃណីជនជាតិដើមភាគតិចប្រពៃណីជនជាតិចាមនិងប្រពៃណីជនជាតិចិនព្រមទាំងប្រគំភ្លេងតាមផែនប្រពៃណីរបស់ពួកគេនីមួយនៅតាមផ្លូវដង្ហែខ្ញុំបានសម្ភាសន៍អ្នកចូលរួមពិធីបុណ្យសពលោកជាស៊ីមម្នាក់គឺសិស្សរៀននៅសាលាជាស៊ីមចម្រើនរដ្ឋឈ្មោះលីចន្ទាដែលបានចូលរួមពិធីដង្ហែសពនេះលីចន្ទានិយាយថាលោកមានការសោកស្ដាយចំពោះការបាត់បង់នេះព្រោះលោកជាស៊ីមគឺជាអ្នកដឹកនាំល្អបានចូលរួមរំដោះប្រទេសជាតិឲ្យរួចផុតពីរបបគ្រប់គ្រងរបស់ក្រុមប៉ុលពតខ្ញុំមានអារម្មណ៍សោកស្ដាយដែលសម្ដេចបានទទួលមរណភាពឲ្យដាច់បានមានគុណអំណាចទៅលើប្រទេសជាតិយ៉ាងច្រើនហើយសម្ដេចក៏បានរួចដើមកសាងសាលាខ្ញុំធ្វើឲ្យពួកខ្ញុំមិនអាចបំភ្លេចនៅគុណអំណាចដែលសម្ដេចបានកសាងសាលាឲ្យពួកខ្ញុំបានសិក្សារៀនសូត្ររហូតដល់បច្ចុប្បន្ននេះមិនមែនតែអ្នកចូលរួមធម្មតាទេដែលមានការសោកស្ដាយសូម្បីតែលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលបានថ្លែងនៅក្នុងវិយោគថាបានសម្ដែងការសោកស្ដាយអាឡោះអាឡៃនិងសម្ដីដែលលួចដាំកលោកថាលោកជាស៊ីមជាបុគ្គលល្អជាឪពុកល្អជាជីតាល្អនិងជាអ្នកដឹកនាំល្អដែលធ្វើឲ្យប្រទេសជាតិមានសុខសន្តិភាពប៉ុន្មាននាទីទៀតទៅសោកសម្ដែងនៅរលីសូនពីយើងខ្ញុំទាំងអស់គ្នា
ปตายไว้ในบรรดาทุกเนื้อหายมันรุนตามรุกไก่ระบาดสมัยนุกคือสกเรย์หล่ออำเภอเชียงกุศลสกเรย์คล้ายกันสกามพิษต่อสู้อำนาจชีวิตนั่งขอดำกติกนาใจเราท่องเที่ยวระบาดสมัยจะพูดชีพสักหน้าแปลงหาคาจะพูดสกุลชีพจะพูดประพฤติสักหน้านั่งจะพูดปฏิบัติคุณทอดดองดำนี่นั่งมันบัดบังเหล่าน้องมองจึงประใบซาบระบาดโลจิซิมบ้านหลังไฮมักดอลเมนได้มีมันเตรียมมุกในการครุบลำดับคณะหนึ่งพิญญ์ชิดพิญญ์อันตรชิดบ้านหลังคอยรองจำมือสันตุกรอยมอกเปรียมหักซับหนึ่งสบายไม้บ้านยื่นมักดอลตีดำกอลซับรูซาซับน้องมุกโดยลูกซอเข่งบ้านยกเปรียกีถวายเปรียมหักซับพลิมพลิมลูกเปรียงก็ถวายเปรียกีดำใบรุมลีซับลูกจีซิมพิธีบูชีสับลูกจีซิมบ้านมันจับจีเพลกากรอยเปรียมหักซับถวายเปรียกีนึกมันต่อปีลูกสอกหิงทลายอากุลพิญญ์จุลรวมขยมประเจวจูอาศีสไรรีกาขนงเปิลกุมปงบูชีสับลูกจีซิมตีมกวัดปตุมัตไตรีเจตนิพนมเป็นโลนี้กิติมุตรไรโลเนนบันสลับกับพิพิษาจมเป็นพิธีบนสอบโลกีซิมหนึ่งก้าเจริญประเทศหนึ่งอันดับประเทศคะแนนปะเปรย์กันกัมพูชีในเปย์บันติเกียนนี้ได้ยังเมียนเวกเมนปีรูปหนึ่งจะเจริญประเทศนบันนี้จะลุ้นในเนสดับจิตติเมตรัยในขนมปิธีบนสอบลูกเจี๊ยสิมิได้โลนิยุรับมันตรัยหุ่นแสนประกาศทาลูกหนึ่งปัญญาบนโตทาระซาหนึ่งปุงริดในอุดมกติมเนศกาสนาหาเชียดระบบลูกเจี๊ยสิมเอาอิสทัศเทกาประกาศระบบลูกนิยุรับมันตรัยหุ่นแสนแบบนี้เฟื่องล้างในขนมเป็นลูกทลายวิโยกธาขนมปิธีโบเจี๊ยสอบลูกเจี๊ยสิมได้เปลือกบานรถทาปิบาเรียบจำล้างในขังมุกส่วนฉบาวัดประตูบดีในเปลือกไงติดอัปรมบุญคายมิโทนานีจะลูกยิ่งสุจีเมตตาสมจุนปอดเมียนนี่นี่คือจีเลิกตีมวยให้ได้ลงในยุโรปมันเตรหุ่นแสนล้างทวีจีเนตไลวิโยกท้าอ้อยมันเตรจวนกระปูระบอกการวิจีได้บ้านตะตูนมรณะเพียบขนมวิโยกท้าจีมาเพย์เนตีโลกหุ่นแสนบ้านจำนายไปจิจรันทลายยำปีจีแวบประวัติระบอกสอบโลกจีซิมจับตั้งไปเป็นโลกบ้านการรอโฮดาโลกตะตูนมรณะเพียบทลายในจมพูประเพะประกาศรณาประบาดสำนักแปรบารมณีนรดอมเสหามณีสำนักแปรมหากษัตริย์นรดอมมณีเนียเสนุหนึ่งสมาชิกประสิทธิ์รสิทธิ์มนตรีรัฐบิดาลประธานคณะปะประชังโลกสมเรียงสีหนึ่งมนตรีสถานตุตบอร์ตินีนีโลกหุ่นแสนหนึ่งหลังทากาบัดบองโลกีซิมคือจิกาบัดบองอิสระจนจวนกปูหนึ่งคณะดักนองกบูมรูประบอจีดระบอประจีจุนหนึ่งระบอคณะปะประจีจุนกัมพูชีโลกคนแสนได้มีสมรีบมเปียอาสอข่าวสอแบบแผ่นจีมนตรีบานทลายสัสซาโลกเจียซิมธาขนมบุญจิวระบอกลุ้นโลกเจียซิมบานต่อสู้ดับใบไอกรีจิตหนึ่งปูปีรอลอปัสะดับใบสังกรุจิตก่อแสงสันติพิบหนึ่งอภิวัตกรรมบุญจิระหดหมกโลกคนแสนได้สดับเตอร์ฮะอูดัมกอพองดูบานทลายประดิษฐ์ในจมพัวมุกสับระบอกโลกเจียซิมท่านโลกนั้นบรรโตเทระซาวีเรียพิบหนึ่งบัดปิศาระบอกโลกเจียซิมอัตเทหนึ่งริจมรานปัตตาไว้ในบรรดาทุกเนื้อหายมันรดโซนบ้างตามรุกไก่ระบาดสมัยนุกคือสกเรย์หล่ออำเภอเชียงกุศลสกเรย์ทลายขนมสกามพิษต่อสู้อำนาจชีวิตเพียบเบิกมัดขนมแกงนี่แพร่ใดเพียบนังกอดดำกระเตะสนาใดเราท่องเที่ยวระบาดสมัยจะพูดชีพศาสนาพระมหากษัตริย์จะพูดสกุลชีพจะพูดพระพุทธศาสนานังจะพูดปริชีพวะพิธีโบจีสอบระบอลลูกจีซิมตรบันเกตพูดแกบสายบรรทออตัวนั่นเลยกันเจาะตุรุตุจิตกัมพูชีนั่งจับสายบรรทออนั่นเลยตุรุตุจิตรามเซนติสรวมเตียงวัชชุจิตพองได้บรรทออปีแปรมหาสัตว์ปรบประตินพลึงโบจีสอบลูกจีซิมรุ่ยรอมันเทรกระซูมหาพตีโลกสอเข่งได้จิปโอนทลายคางประพนลูกจีซิมดำนางอ้อยกรมกรัวซาบันล่างทลายอมนอก้นเนจูรวมได้ไล่สำหรับโลกสอบแรงซีประทีนกันนับปะสงครูจิตเวงประตูจีนโลกมันมีตัวเนตีเดตระลังทลายขนมปิธีโบจีสอบโลกจีซิมกันได้ปนใต้โลกบานทลายนั่นเลยตุ่มปัวเฟซบุ๊กระบาดโลกเนื้อทั้งไงติดดับประมุ่นมิถุนาธาโลกจีซิมคือจีมนุได้โลกตายแต่กระรบจับตั้งพิชนามาปลอมประมุ่นโดยกายสบายหมกเกย์ก็ในจำบานธาการปีเป็ดโลกจีซิมในมีชีวิตโลกสมแรงซีนังแพรเยียก็ทะเลาะบานเตอร์ซัวสกตุกโลกจีซิมโดยเกย์หัดทานผ่องได้
ขญมยิสุจิเมตาวัชชุอาจีเจริพนมเป็งในจะร่วมพิธีบรรสับลูกเชียซิมบานจับตกถากาเคลียดง่ายชีเรียงระหดระบาดโลกในเปลนี้คือจิกาบัดบังเวรชนดาบานบังเป็งตัวในตีจิจรันขนงกากาเปียตึกได้หนึ่งกาบังรวบบังรวมจีดจันทร์ใส่อมแรงใสมีนสกเรกาปีตุสนาระบาดปวดในทั้งไงโบเชียซับโดยต่อตือเนจโรมรวมเมเนี่ยในทั้งไงโบจีซอบลูกจีซิมสอกสดายหนึ่งอาลอไลชุมปุ้มมรณะผิบโลกเนจโรมบ้านบองไฮตุสนาท้าลูกจีซิมคือจีเอสระจนนโยบายจนปุ้มมรุกแต่บ้านโจรมดักน้อมจรณาต่อสู้ประชังระบอบประไลปุยซากัมพูชีไฮกาและบ้องระบอบโลกดำใบจีดมีตะพุ่มกันลองมกคือจะเรื่องได้เหมือนไอบองเพลกบ้านนักกอดแต่กอดบ้านผัวต่อสู้กีดาเมาส์นะกอดช่วยขมายยืมดอฟีชิมนอนเปิดโปดเมาส์ยังสาวสดายยังจงนักกอดพวกกอดจะนึกจะหลอกนั่งให้กอดคือเมียนตาตาฉลับก็คือโซนโบนเหมือนเต้นให้กอดก็โดยเชื่อใบด้านในพิภพโลกมวยได้กอดเจกาเปียประเทศจีนกาเปียประเทศจุนกอดอ่อนและดักนอมกอดมวยแต่ชนะหมดกอดบ้านช่วยไอ้ก็ตามแต่ชีดอเมริกาผิววอร์ซึ่งนั่นเป็นแต่ยังบัดบังก่อนตั้งวิ่งคือจิการสับไล่ไล่มาตัวตับเล็กในนังมาขนอยก็กดแบนโชรวมสำนักดูเชียร์โชรวมแซงซองเหมือนตีแปดองดวงแต่เชียร์เหมือนตีแปดสำหรับด้าเชี่ยมสำหรับช่วยแต่ด้าปัจเจียจนเยอะแต่อัคนีแต่ตรายแกกระปีกาศกสดายหนึ่งบานรุมลึกสนาใดดอกบนโลกการโลกเนื้อเบียนชีวิตเนื้อไหลเนี่ยโจรวมจังนุกเกาะบานรุมลึกดอนเนี่ยในโยบายกลมอ้อยพลิกกาและบ้องดอกบนโลกเจสิมปิดเซกขณะปะประชิชนกัมพูชีเนื้อเปลอาวัตเมียนโลกเนี่ยโจรวมปิดที่บนซอบโลกเจสิมจองเคยเนี่ยในโยบายสามกิจเนียกตปีพอลประยอยเจี๊ยดเจี๊ยดถมจ้องอเมียนการน้อมคือประกอบด้วยคุณธรรมตมธรรมโดยขณีโดยการดังนั้นบอสสันไดโดยขณีได้คือเมียนการในจำรานชราให้เจี๊ยดจนกับเมียนการกระดุบสลายก็ชราโดยยังเคยการจะรวมในนี้จะได้ผมค้นท้ายในแต่สนองไหนบางก่อนนะว่าด้วยเจริญก่อนจังกระแทจะรวมช่วยเจี๊ยดต่างอ้อขณีหนังไม่เจี๊ยดเมียนจะพมจังหน่อยถ้าเมียนบอสสันไดสมดัดมวยให้จะยังกระแทเงี่ยโยบายต่างอ้อกูแต่ลองเคลียร์เมื่อลังมาบ่อยเจี๊ยดบอลโลกเจี๊ยดซิมได้เตยเจี๊ยดขมวยบอลโลกเนสเรย์คมสิท่าบาลีเจ้ยแตงตึกพเนจรลิงรลงท้ากาบัดบ้องโลกเชียซิมเนเปนี้คือจะกาบัดบ้องมนุษย์กุมรู้หนึ่งเชื่อเรื่องได้สอกสายบอมพอดเนขนงกรัวแสขโมยใส่โลกเชียซิมรุกนี้ก็บานรุมเล็กปีบันดามจงใกล้ดอกบอลโลกกาปีทั้งไงตีประปีคายมิถุนาบนทั้งไงโลกเชียซิมตะตัวมรณะผิดมวยทั้งไงทาโลกเชียซิมบานประดายประดามออยกรมกรัวซาสละลายสามกีคเนียเนเปได้อดปีรุกโลกเลอปินิตเตียตโลกเชียซิมก็บานประดามออยเนี่ยนโยบายเจ๊บงรวบบงรวมซาฟซาจิตมันออยประกันขณะปะนโยบายนามวยลายดำใบออยประเทศจิตมีนซอกซอมติผิดบัดบองก็ต้องทงเทงกูเศร้าหลายบกพดลูกชายดีกว่าต้องกรบตามก็ต้องออกมาตาประกันปุซ่าปุซ่าไอปุซ่าไอคือกรบต้องออกเอาแต่เลือดตึกใดกัมพูชีเยอะมันท่าขณะปะนามท่าขณะปะนาได้เจรูปรูปเพียบต้องออกเนจโจรวมบานจูนดำน้าวิญญาณขันลูกเชซิมส้มตะการสกเตพบจีตีบรมศกเจริญรหดต่อเตยขยมอมเรียงไซวิชุกอาซิสไรพนมเปิงจันโลนเนียงกำปองสำหรับการวิธีไซระบังวัชชุอาซิสไรโลกเชซิมดับบานตะตัวมรณะเพียบดอยโรเกียเปียดกาปีรัสเซียทั้งไงตีประใบคายมิโทนักนองอายุปัดสบายฉน้ำโลกคือเจียปรวัตหนึ่งจีเนียโยบายเชิงจังมือรูปดับบานฉลองกัดสมัยกาจิจรันนองนโยบายกัมพูชีคือจับตังปีสมัยอนานิคมนิยมบารังระหดดอลเป็นโลกตะตัวมรณะผิบตาโลกเชื้อซิมเมียนชีวะประวัติแบบนั้นจะส่งมันเจอโดนนิ้งสนับศึกไดเรกามุยเตียตระบาโลกเยี่ยงสุเชียเมตาโดยต่อตือชมวระบาโลกเชื้อซิมตะบันกิสกวาจิตูเตอร์อริยะไปจุดใส่สุชนามกหายในขนมชาในยุบใบกัมพูชีโอคือจับตังไปทั้งไงที่ประปีมกราชนำมาป้อมระบุโดยเจษประบุนทั้งไงได้กองตัวเวียดนามโจชเลียนเปลี่ยนกัมพูชีประดมล้มระบบกัมพูชีประเทศปไตยหรือระบบขมายกระหอมการนัดทั้งไงที่ดับพรำใครวิจิกาชนำมาป้อมระบุโดยสามสิบปีขนมตะโกกาสิกอเนปภูมิปปเปลคมอมเปิลสระกรมีไฮแคสไวริ้งลูกเจซิมได้มีเนียมดามไทยเย็นซอยบานโจรวมจิมมวยจรณาต่อสู่มวยชมวท่าจรณาขมายอิสระเนปเปิลโลกอายุดับพรำชนำเจรณาขมายอิสระคือจีเจรณาขมายกุมันนีบังการล้างในชนามาป้อมประบุนโดยหาสมุยกรอมการดักน้อมระบาดลูกเสงกมิ้งฮากาจามีนได้มีงูได้บันไดยานาในกุมในยมรังเจนปีปฏิกรรมวิจีลูกเชียซิมบันโตสู่จีมวยเจรณานี้ระหดในชนามาป้อมประบุนโดยหาสมุนคือเนเปได้บารังมันบรรจบการทัวนาในกุมแตงสร้องในภูมิเพียนดูฉันบรรทบปีบันจอกกิจพร้อมเปลี่ยนสติสัญญากรงเจเนว
ในกรณ์มกติดลูกจีซิมได้ทลอบบานบุหรีในขนมวัดนั่งมีกำรัดวับบัตทอเติมปฏิกะมาชมศักดิ์สานุบานโจรวมขนมจัลนาต่อสู้จมวยปลวกขมายกระห้องในชนะมาป้อมประมวลโดยเจ็ดศพบรรทัดปีสำได้เปรนรดอมเสนุได้เป็นนุประอังจีเปรประมุกรถเติมบานลูกเสนาประมุกลนนลนังปะปุ้ยทวีรวัตประหาตมเละปีดำเนยขนมเปได้ประอังกำพงบำเพ็ญปริตุสนาเกจในกรณ์ปฏิในขนมกาโต้สู้จมวยปลวกขมายกระห้องปีชนะมาป้อมประมวลโดยเจ็ดศพและชนะมาป้อมประมวลโดยเจ็ดสปรัมดำใบประดูรมล้มระบอบสาธารณรัฐขมายระบอบลูกเสนาประมุกลนนลโลกเชียซิมตรบานตายตังจิบันตอบันตัวอ้ายทวีจิประเทียนคมนั่งกลายมกเตียจิประเทียนสระขนมจิตหลอกปีนี้โลกกบาลคลายจิเมเป็นเจียกายโยเทียมวยรูประบอบจรณาขมายกระห้องผ่องแดงบรรทัดปีกองตัวขมายกระห้องบานตัวเจียจิมเนะหรือกองตัวระบอบโลกเซนาประมุกลนนลในใครไม่ทราบชนะมาป้อมประมุกโดยเจสปรัมโลกเชียซิมบานเนื้อทวีกาจิมวยรัฐบาลกัมพูชีเป็นเจียทับไตระบอบปุกขมายกระห้องบรรทัดทีระหดรัชนะมาป้อมประมุกโดยเจสปรัมใบในจันทร์ล็อกพิชนามาป้อมประบุนโดยเจสปรัมในชนามาป้อมประบุนโดยเจสปรัมใบโลกเชียซิมคือเชียสมาชิกรสพีดำนางประจีจนกรรมประจีระบอกไมกระห้องให้โลกเชียเลขาปะสระปีกไรขนมดำบอลมาภายในภูมิเพียบโบปีผ่องได้ยานากระดอยในชนามาป้อมประบุนโดยเจสปรัมใบโลกเชียซิมรวมจิมวยปรอดขมายในภูมิเพียบโบปีประมาณใบรอยเนปเซนเตียบานรถกรรมประตีเวียดนามดำใบกติกาต่างกำจัดระบอกกองตัวไมกระห้องคือในประเทศเวียดนามนี่เฮยได้ลูกเชียซิมบานจูบจมวยขมายกลุ่มมันนี่ระบอกกรมโลกแฟนสวรรค์นั่งอัตยตะมนตรีขมายกระห้องสิงติดโดยเชียร์โลกเฮงสำรันนั่งโลกฮอนแซนเจดามกรอยมกปุกเกบานรวมคณีบังการเจรณาต่อสู่มวยชมวทารณะเซซามกีสังกุจิตกัมพูชีและมิ้นโลกแฟนสวรรค์เจมีเจรณาเนื้อไงตีปีไข่ธนูชนะมาปลอมระบุนโดยเจสปรมใบเจรณานี่มิ้นโกดาวีปดูรมล้มระบอกขมายกระห้องในกัมพูชีโดยมีการช่วยอบทอมกอมโตรระบอบประเทศเวียดนามขนมปีนูลูกเชียซิมตะบานเกตแตงตังออยทวีเจียนุประเทศในระนาเซลูกเฮนสมรินจีประเทศระนาเซนึงลูกฮุนแซนจีสมาชิกระนาเซต่อตัวบรรทุกคางยูเวจุนกลายปีพวกขมายกระห้องตะบานประตูรมล้มในไงตีปรำปีขมักราชนำมาป้อมประบุนในเจ็ดสัปประบุนลูกเชียซิมรวมจีมวยมันตรีในระนาเซสามกีสังกูจิตกัมพูชีดอเตติสบานทวีดำนาโจมกันติกรงพนมเป็นเวงจับตั้งไปเป็นหมกโลกตะบานกิตแตงตังอ่อยกันตัวนิตีทมทมเจโฮแฮขนมจูรถทับไปบาทำไมแต่เวียดนามตื่นบานเลือกบรรทบเลิงชีรุมขนมระยะปีสามสัปประมวยชนะปีชนะมาป้อมประบุนโดยเจ็ดสัปประบุนระหดดอกเป็นโลกตะตัวมรณะพิบเนื้อทั้งไงที่ประบายใครมีตุนาชนะปีปอนดับรำลูกจีซิมบันการดำเนินสำคัญจีจันโลกคือจีสมาชิกกรมประชาประชิดจนปฏิวัติกัมพูชีจีรอมันตรีกระทรวงมหาภัยเชี่ยประเทศระนาเซสามกีกอสังกาปีเมตุภูมิกัมพูชีเชี่ยดำนางเรียเชี่ยประเทศรัสเซียเชี่ยประเทศคณะปาประชิดชนกัมพูชีหนึ่งบานคลายเชี่ยประเทศรัสเซียได้เมียนตัวเนตีเชี่ยประมุกรัสเดตีจับปิดชนะมาปอมประบุนโดยไกสประบุนหมกกลายเป็นนี่ลูกกตรบานอติตะเปรมหากสัตมัยประมาทสำดัดเปรนรดอมเซนุประเทศกรมเงียเชี่ยสำดัดในชนะมาปอมประบุนโดยไกสบัยหนึ่งตรบานสำดัดเปรบารมันเนตนรดอมเซฮามันดีโปรตีนกรมเงียเชียสำนักอาเกะมหาทอมโปติซาเชียซิมในชนามปีปอมประมปีในชนามปีปอมประบุนังปีปอนดับมวยลูกตะบานแปรมหาสัตดำลางธนันตระสะธนเนียดอมสินในพอดเลดกายเมียพรำในกองยุทธปุลแคมระภูมินนังโปรตีนกรมเงียเชียกเตะประบันดดในริบันดดสเพียกัมเบจีเลือกปีนี้ลูกกบานตัวสัญญาบัตรบันดดกิตยุนังเครื่องไอสารยะยุจิจรังเสียงเตียนรัฐบาลนั้นคณะปะปิจิจุนกรรมไปชี้จัดตกมรณะพิบรบลูกจีซิมในปีนี้ท่าจิกาบัดบองวิริยะจนดัชนาเมรูปได้บ้านโยกกำลังกายเจ็ดนังสมารดัยจูรวมดักนองกำลังต่อสู้รบดอกประติออยรุ่ยพอดปีรบบอกไมกระห้องนังบ้านด้วยจำนายอย่างสำคัญในขนงกากอสางสันเดพิบกาปุ่มเริงในเตรวัตและทีประจีธปไตยกากรบเสร็จมนุนังกาไกตมรงเลือกรบวิสัยจำนายแนวเพียประตการนโยบายเว้นโยเคยทากนงเนียมจินเนะในโยบายมันเนะลูกเชียซิมมันใส่บามันสาวตกเนื้อกับฮอชกงจันนุตีเกณฑ์จำบานทาขนงปีในกรรมไปเชียจบแก่ในโยบายในกรอยการบอชนอตจืดตังลำนาเรียชนำปีปอนใบลูกในโยรอมันเตรฮุนแสนบ้านจำรุ่นอเมียนกาไกปลายรถทอมันนุ่นลอยบังการในรถทอมันนุ่นมันแทมุ้ยทีนี้อเมียนกาบอชนอตจีกันจบดำใบบังการรถทับิบาทไหมตามระยะการบอชนอตจืดถนัดดักนอมรสเพียเนื่องในโยรอมันเตรขนงปีแต่มุ้ยหายได้ในปีนู้เนี่ยวิพีหนึ่งเนี่ยฉบับในเยธาคือจิกาทวีรถประหารถทอมมนุน
ตัวยานากระดอยขนงเนียมเชียประมุขรอสดตีนเป็นนุโลกเชียซิมันพร้อมจะหัตเลขาเลยรอทอมมันนึกมันไทม์ลูตีขนงเปประชมมกนักเนียนุโลกเชียซิมก็เติร์กบานลูกหกหลังดีอาเตตะอาแกสนองการนโกบาจิตบังคอมอจะเช่นตะการติกรงบางกอประเทศไทยดับใบยกอาการนุตุกอ้อยลูกเนื้อบนชัยได้เป็นนุเชียนุประเทียมประเสพีจะหัตเลขาเลยทอมมันนึกมันไทม์นุเนื้อไงตีดอกใบขากระดาชนำปีปอดบุญประตูเชียกณะปะปจิชนกรรมปจิอังอังในปีนุธาลูกเชียซิมตะกราบประติดำใบเชียบาจมือกระดอยปนแต่กาจ่าเจยระบอลลูกในปีนุตรึกบานกิมือเคยทาจิกาควายกำหนดขณีระเวียงลูกเชียซิมนั่งลูกหุ่นแซนตัวเชียอย่างน่าสำหรับองค์การคลอมเมื่อสัตว์มนุษย์อันตรายจิตยูแมนไดวอชจัดตกมรณะเพียบระบอลลูกเชียซิมทาจิกาบังให้เนื้อเพียบประราเจยระบอลสลากระไดขมายกระหอมสิกเดย์ทลายการระบอบองค์การยูแมนไดวอชได้เจงสายการปิดไงที่ประมุ่นใครมีทุนน่าเสถาลูกเชียซิมกุจิอาเตตะกามาปิบาขมายกระหอมไม่รู้ได้เกมันได้บานสบังเกปิบอดอกรัดอันตรายจิตทนทงโง่ได้อาเจ้าประกันปิบอดประไลปุยซะนึ่งอกรตกรรมประชังมนุษย์จิตในขนมระบอบขมายกระหอมปีชนะมาปอมประมุ่นโดยเจสปรัมโดยชนะมาปอมประมุ่นโดยเจสประมุ่นบ้านในเย่ปีจิวต์ครัวซาเวงลูกเชียซิมบันเดียบกาจมวยแพร่เย่ระบอลโลกคือเนี่ยใส่แยมเสื้อในชนะมาป้อมประมวลโดยหาสปรัมผู้เกมียนโกนแต่งอ้อจำนวนประมปีเนี่ยเพราะบุญเนี่ยหนึ่งใส่ใบเนี่ยยานากระดอยโคปิโกนโกนระบอลโลกหุ่นสายหนึ่งถนัดดักนอมระบอลคณะปะปิจิจุนกรรมปิจิบสินทิศได้เมียนตัวในตีขปุกขปุกขนงจูอยู่ที่ขนงรอสเพียหนึ่งขนงจูรอทับิบาลเกบุมเคยเมียนโกนระบอลลูกเชียซิมกันดำในทมทมดูตีขยมยืสชิเมตาวัชุอาซีเซรัยพนมเปงจารุนันนิงกัญญาปริมณสดับจิตติเมตรัยลุนันนิงเติบบานสดับปอดมีนประจำทั้งไงระบอบวัชุอาซีเซรัยได้รีบจำจูดลอยนิงช่องคายสุนองจะเจียบันตอตอนนี้สมบัญเจยลุนันนิงรองจำสดับไก่ผิเพี้ยซาเนเปิลบันตักเจียบนี่จารุนันนิงกัญญาปริมณสดับจิตติเมตรัยในยุบทั้งไงสกนิวัชุอาซีเซรัยมีนไก่ผิเพี้ยซาจมวิญประเทศอบัตปิธีบอลซอบลูกเจซิมนังกาเชื่อเรือประเทศอนุประเทศคณะปะประชาชนกัมพูชีจะกล่าวปิดสดับสำเร็จตามวัชุโลนันนิงก่ออาตุสนาเชียวิดีโอตามอินเทอร์เน็ตได้จะส่งโลนันนิงโจลตะการเกี่ยหตุมปัว www.rfa.org/khmer รู้ชัดในเลือบเปียทับสายพัดบริการสดับในคางสดับตุมปัวดับใบตุสนาวิดีโอสายพัดในการวิธีไก่ปิพิษานิจะปิเปิลนี่ระหดเอาเมาปรำใบกันละยกเมาในกัมพูชีจะการวิธีนี้สำรับสำรู้โดยโลกตินสาการิยาปัจจุบันจะช่วยปริมาณสัตว์วิจิตรอาศัยใจต่างอ้อจิตกรอบอ่านในกรณีนี้คือยังเบียนไก่ปิพิษาปิเซจุ่มเป็นยังปฏิบัติสอบลงเชียร์ซิมนังกาเจริญปฏิเทียนนังอนุปฏิเทียนขณะปะไปจนกัมพูชีภายในขนมกาสายไก่ปิพิษาในได้ยังบรรทุลตุลทรัพย์ระบอบลงมัดเนี่ยสับทั้งอ๋อนุเตบับวิกมันเมื่ออันเชยเมื่อจิตใจในขนมไก่ปิพิษานี่คือยังเบียนปีรูปคือลงมันกลายไหลลงจินเนคลอมเมอร์ภายในอาภิวัตสังคมบ่าสมิริสูวิกมันมรุกเกตคือลงมันดัดเมียนีลงจินเนสนาจิเดวภายในอาภิวัตสังคมได้บ่าสมิริสูบ่าลงในจิตติมิตรัยคือในกลายเปลโบจีสอบลงเชียซิมกลายเปิดมันนี่คือแนวนอมเพียขณะปะไปจนกัมพูชีคือลูกศอีสานบานอ่อยดังทาในไงใส่ในประเทศไทยใส่ตีมภัยมิถุนาใส่นี่คือขณะปะไปจนกัมพูชีคือขณะกรรมการกำลังเรื่องหนึ่งเจริญประเทศไทยหนึ่งอนุประเทศขณะปะเพลียมๆบานไฮกาเจริญนี่คือในบรรดาปีกาโบจีสอบลงจีซีมวยไทยบานอาชีนบงนี่ยังสมจมเรียบสู่ลูกเมียนีแต่มาลองตื้อสำหรับไปตัวจีนบอลนั้นยิ่งส่งสตาร์ประสาระบอลโลกสองอีสานมาติชันบ้างมันจูโลกเมียนีบ้างในใจนี้คณะปฏิชนหรือจะจอมทูสันในบ้านคณะกรรมการสันดาลคณะปฏิชนกรรมเชื้อเลือกที่สามสับผมไว้อนาคตแปดบ้างจังนึกขนมสันบ้านในไทยสายนั่งนั่งทูในมองผลมันหายเมียนเนจูรวมพาจีประมาณเนี่ยได้หรือเปล่าการโจรวมสันนิบาตคณะกรรมการกระดาษคณะปะนั้นมีจำนวนปรามร้อยสายสปรามรูปได้เชี่ยสมาชิกคณะกรรมการกระดาษจับดาวปีมองผมไปประกอบต่อในเ
น้องตีนาคากันดาวระบอกนาตาปิจิชนการปุชีในสังกามอนบ่านักเรียนมีเวระสำคัญคือบอกชนาวตั้งสะเทียนกันนาปะนั่งอนุสะเทียนกันนาปะบ่าไอ้น้ำให้ได้บัญชีกันนาปะจิจนการปุชีบ่านเรียกจอมบอกชาวประเทศอนุสะเทียนเพลียมเพลียมมาต่อปีสำหรับเจียซีมันโบเจียหายไปทั้งไงเนี่ยบ่าปัญหานี้มันมีอะไรจำลายเจ๊จะไปจะตามและคันดิกะเขาบอกป้าหายยังเคยจังไม่เอาจำนายกามีนิรันดร์เพียบลงกลางเนียดน้อมกันฝั่งเจงเจ๊ไปแต่สำนายประเทียนเจียซิมลงกระตัวมรณะเพียบเต๋อจำใบเต๋อแต่เรื่องประเทียนทำไมได้จำนวนสำนายนั่นมันเป็นเรื่องจำลายเจ๊บ้านบัดไอ้น้อมอาจจะไปชมบ้านนักทาตาไปกับจนเนี่ยน่าเจียประเทียนให้โนประเทียนไอ้น้อมบัดจำพวกประเทศกันนะตะที่สวัยประวัติคือจะไปจะเพียบประบอสสำหรับใจโจรใจใจโลกไปจะบอลในโลกเจียนุประเทศกันนะตะพวกนุประเทศคืออาศัยกันเลยการสำหรับระบอสกันนะกรรมธิการจันไตรพอกันนะตะบ่าจังอนุประเทศหนึ่งไอโชว์ประมาณเนี่ยได้หรือเปล่าเนี่ยนะครับมันตอนดังไทยมุกสัญญามันตอนดังเทไอจำนวนก็มันตอนดังไหนตัวในขนมและการติดกะคณะปั้นคือคณะปั้นจิตชนเมียนประเทศมือรู้ว่าหนึ่งอนุประเทศมูลจำนวนเจียจำนวนกาเคยนึกขนมซาปอมเมียนบันจอกไซทนายนั่งทาอนุประเทศหนึ่งไอเมียนปีรูปไอเมียนสมัยสอเคยให้นั่งสมัยไซชมตาไอจังได้ไอดำบ่ามันตอนประกอบไปบัดลูกตราแต่สอนในบ้านบอชนาวตื่นตังรุ่ยห้อยอันนั้นบานยืนอ่านยีเป็นประกอบบ้านบรรทบปีเจริญประเทศนั่งอนุประเทศทำไมระบบคณะปะที่จดกรรมไปชี้ในตาคณะปะนั่งมีนยุทธศาสตร์กวิธีไอทำไมที่ในขนมการดังนอนประตอบัดเกี่ยวข้อมาดาเต้คือทาคณะปะนั่งบรรทอนีรันตระเพียบในขนมการดังนอนประตอเวนที่สมบัติเชียร์ซิมได้ลูกประตูอันนี้จะกรรมเตอร์จ้ะบาทจังนังไอ้เมียนเอาไว้จะกาไก่ดำรงทำไมอ่ะดำมามันตอนดังเตะไปพวกเราไปเลยบอกชาวเชื่อตังประเทียนนั่นนุประเทียนกันนะป้าโดยหายคือสำหรับได้โจรสายขนมเนียมเชื่อประเทียนกันนะป้าได้เติมจอบชาวไม่ลูกหนึ่งเมียนแผ่นชาในน้อมต่อสมาชิกเชื่อติดใจคือสมาชิกกันนะกรรมการกันดาวกันนะป้าได้บานโจรุ่งขนมซอนในบาทหนบาทอากุนจะไหนดอมอากุนบาทคนจีเลียบาทบาทเนี่ยบอกกาพิพิธาบอกยังไม่ร้องโดยจะลูกมันเป็นสิ่งปีบานจีเรียบไห้ตามภาษาฮารบอเนี่ยน้องเปียกนาปะที่จังกรรมชีคือลูกศอกอีสานน้ำมาดังทากาเจอร์ปทีนานุปทีนกนาปะเพลียมเพลียมนี่คือสอบตามและคันบอกกนาปะยีพิเศษที่นั่นคือดำใบระซาในรำดับเพียบปะในขนมกาดำเนินการระบบกลุ่มมาต่อเทียบปัญหานั้นยิ่งสมัยยุคโลกเมียนิธาโลกยุคเคยยังไม่ได้หนักเปลือดได้ล่ะโบจีไฮเพลียมไฮสายเจริญปฏิทินปะมาอีเพลียมไหมบ้างบ้าบ่สัญญายืนปีนัดเมื่อตือกาเจริญนิธาเบียดิกิมิงกาปัญญาปัญญาแล้วครับพิเศษมวยจองทาคือคณะปะพิจุนฟื้นการร้องคือมีการเป็นจัดไปใหญ่เชียงไปเลือกมุมมองบ้างแต่ซาแต่บุญยังลือตำนังหลายเที่ยงทานังอาจมีอนุปเทียนต่อตัวปีเทียดฉันบอกยังปีนัดเมื่อปีตำนาการบอกคณะปะพิจุนได้ปิดดาวได้ใต้จะมีการเจ้าประกันปีขังกราธาคณะปะพิจุนมีการประชาปัจจัยเราหกมาตอนนี้ปีนี้ยังเคยในคณะปะพิจุนบานเราซาเนื้อจมโฮนั่นคือทางการประชานั่นมันเอาเมียนลิกลีเดอร์ขังกระดาษฉลาดนั่นจังเนื้อการีบจำมาลองนี่เป็นเนื้อจำเปลมวยเดอร์ขณะปะจีชวนบานตะตัวเนื้อการบัดบังเนื้อกับไอจีฉลาดติดจังการีบจำที่บาสันเชียมันเมียนกาปรองประหยัดเตเวียนงานเมียนกาประชาตีขนมด้วยยังมือบาสันเชียยังในเยี่ยมปีขณะปะขณะในเยี่ยมปีขณะปะก็ยังสมทายกันเนี่ยได้มีตัวสนะรวมปัจจัยในขนมกาตำนาการในบีบได้ขณะปะนโยบายบานตำนาการในขนมสกุลนี้คือเวียนมุนบ่วิจัยเรียงจีรบีบขณะปะปัจจัยคราวน้อยวิจูตุปะหายปุ๋หายครัวซานยมติดบาจังในขนมบายังเมือปีการเรียบจำระงัยขณะปะในขนมจูขณะปะจันทรายมวยนี้เวียนปุ๋ให้เมียนครัวซานปะตอคนนี้ยังติดจังบัดซึ่งจะเมียนปัญญาในขนมขณะกรรมการจันทรายขังเลื้อเวียนปะปุ๋เราครัวซาปะปุ๋ในยมหนึ่งถึงอ๋อจังบานชีรังไงเนื้อเปดปิดดามในขณะปะพิจุนปีคละตายถึงเยธานมบะเยอะเรื่องไอเดตรายใจโอเคโฮประดาละนมนั้นเป็นการโต้ยังตราทุบไปดำใบใบใจนมโต้ยนั้นอวานกรุกเนี่ยยังแบบใบใจนมแต่ใต้นมแต่โต้ยังใบใจอวานหอบถึงออกเนี่ยบางมันปรองประหยัดได้เป็นหนึ่งไอเมียนกาตัดดาวมันเนี่ย
บาฮายวิมันเมนกาบังใจเมนบังใจแต่หน้าจะบอกกันนะปะนั่นคือขนมกันนะจันทรายที่ไปเตยใจแต่ดอกปูแต่ดอกครูซานยมในข้างคราวนี้เตี้ยมาบ้างจังเออการเดือดจำเพลียมเพลียมนี่โดยรวมโดยมีภาษาในทางดามนี่คือดำใบเดือดซากรมออยมีเพียบจะหลาจองทางปะบ้างบ้างรวมด้วยมีภาษาบรรทาการเดือดจำเลิกนี่ถึงไอออยกระดาปะที่จังกรรมบัญชีของบัตรไอแทนเพื่อให้ไอเดียบ้างเข้มมันบานเอาบัตรต่อแต่ตีได้ผลแท้ในขนมและคันมุ้ยแต่กระดาปะที่ยื่นบานบัตรแล้วก็ไอมาชิมรู้นั่นก็จะหาบ้างบ้างเอาคนที่มาลงแต่แกมไรมีบ้างจะต้องการเรียบจำเพียงเพียงเลยไม่ได้บ้างชมมือตึ้งบางยืมมือตกกราวอินทิกในชั้นนำความบริแปดสับผมบุญบ้างสับผมบุญเราไปได้ขณะปัจจุบันเรียบจำกำนายดำรงบอกชนาวเชลคือประเทศนันทุประเทศยมกระทาชินเลือกดำโบงโดยเฉพาะพี่ผู้เฮในชั้นนำความบริจันบุญมาดาวแปดมวยนั่นคือขณะปัจสิงให้นังการครุกรองรอดนั่นสิงกันนั่งลงไปสวรรค์เชียแกลิคาริกาปะยังเหนียดเอากันนะปัญญาการีบจอมปอชนาทนี่เหมือนยมมือสมัสพีบได้ชีมาจักขณะปะธรรมดองมาจักขณะปะขณะปะนั่งบานุเตสินีมทางกาดในชนามปอนบุรอยหาสับมวยเหมือนยมมือประวัติแล้ววิจัยปีขณะปะกลุ่มนี้ดูจำตังปอนบุรอยสามสับได้เก็บประกาศขณะปะใบแนวลาวมวยแนวเวียดนามมวยหายนั่งนู่กัมพูชีมวยบ้างขณะปะเดินเอาเวียดนามแก้วขณะปะกัมกอเวียดนามแก้วเวียดนามเลเบอร์พาร์ทีปัญไทยบะยืงมือมาจากขณะปะนั่งยมแมนแมนจีเนียประวัติศาสตร์หายก็แมนจีเนียอยู่บายเนี่ยฉบับไปได้ยมพระนจีเนียศึกษาสามชีวิตเด็กสมภิโตบะสันจีมีนกมหชกองไรนะยืงมือมาจากขณะปะมือประวัติเยอะที่ห้องโดยจีปวดปวดจากนักปฏิชนเชียร์เอียงสรีบ้างซึ่งหมกมิ่งที่หอเชียร์สดเชียร์ซิมก่อนเชียร์สมาชิกมวยนักน้องไอกระซาเชียร์ร้อนเชียร์สมาชิกมวยระบบคณะปะการพิจารณาบอลโดยหาสับมวยจึงมาจากคณะปะเมนเทนคือแฟนสวรรค์ได้มารู้ฮะแก้วเป็นนั้นคือกวาดบางสลับเลยแฟนสมังไอสายกูท้องก่อนในสายกูท้องเพียงมันฉบับบ้างผู้คนเราขังเล็กเหมือนเนี่ยเราขังกาฉันเนี่ยได้รีบจอมนี่เหมือนมันจากขณะป้ายสัตย์แต่จริงเนี่ยจุ่มโน่ทำไมต้องเวงหายก็รีกูได้รุมหลักเราคุณมั่มไหนนี่มันจากขณะป้ายได้นอสอลคือไปสวรรค์อันนั้นมวยนะปัจจัยบอชนาทกาลปีชนามไปสับบุญยมเกิดเมียนกาบอชนาทเมียนประกุดประเจงเทียนขณะป้ายนั้นเมียนไปกับเพียบการนั้นยมจำคือไปเพียบโลกชีสิ้นเหมือนหนึ่งโลกคนสายหนึ่งจึงดับบอชนาทเจอลูกชีสินชนะได้คนแสนบานสำเร็จแต่เชียงจึงชีสินคล้ายจะจีบประเทศปะบานบอชนาทโดยสมงัดสมาชิกคณะกรรมการกระดาษนั่นคือเชียร์โวเตอร์บานในทัชเชียเนี่ยบอชนาทปัญหาดอกเฟย์มารีบจอมนี่มารีบจอมเรียงละหอนปัญไตแต่ยืนเหมือนตอนดังเทศสายนักการลางในสายขาอัดเมียนกูประกูเตประเทศคณะปะหนึ่งปัญแท้อนุปเทียงนะปะดำทำเมียนกูประกวดปีอายกับปีหรือกับบูนเนี่ยหรือกับปรามเนี่ยไอ้จังเกิดที่หอโดยสกานมายสมออนสายชุมสอเคงไอ้จังเกิดที่หอจึงตอนขาดล้างปัญไดเมียนกาปีเพียซาระเบียบจังจังยังเคยท่าเบอร์ยืมมือตะคอยเต้าการเรียบจอมนี่เป็นขอกปีมุนปัญไดยังดังท่ากาปีเพียบอกยังไม่นะหายได้บานการเรียบจอมนั้นขอกปีมุนปีปูเปย์เลยเรียบจอมบอชนาทเชื้อเรือประเทียนอนุประเทียนขณะปะกาลนงจอบลูกเชียร์ซิมนึกจังเชียร์สายมาอ่ะบ้านเชียร์ซิมกับบอชนาทอ้อยเฉินบานเธอประเทียนคนแสนบอชนาทเด็กเต็กบานเฟื่องอนุประเทียนวันนี้จังเชียร์สายเชียร์ซิมในนั้นสกายคนแสนจังให้บานเชียร์เมียนฝันหาหนุกน้องสายนั่งบ้านจับดาวเมียนการกูรุ่งเกิดวันนี้มันจังมาขังกล่าวปัญหาเปี่ยจะจามารามนี่คือเวียนล้อนลื้อครบแต่เปี่ยเจนปีสมาชิกคณะปะจีจุนพองเจนปีคณะปะช่างพองเจนปีกรุ๊ปกันหลายก็พันธกรนะมันประชาติเชิงเบิกเชิงมือเสนาโยนังโยบานเพียซามวยสมาชิกคณะปะจีจุนให้กดดังเรือปีสัลมิงไห่นังไอ้นะก็ท่ากรอนแต่จีกาฟื้นสัมมาหารณกรรมกำหลังดำไปกำอ้อยใบเจนมาข้างแก้วเตจังให้บานเมียนไปกับเพียบตะมวยว่าสมียนไปกับเพียบเฉินมืออัดเคยนี่บุบุสมาชิกคณะกรรมการกระดาษมีดอกปรำรอยสายสับปรำ
ปรามรอยสายสปรัมบุษณจะมีนไปกับเพียบประกุดประเจงประเทียนกันหนักปะยังมืออัดเคยเยอะดังท่าตาหลวงคุณแสงก็จ้อหรือมวยก็ไปกับเพียบมวยเทียจ้อเช่นกันนะไปกับเพียบหลวงคุณแสงอัดจ้อไปกับเพียบมวยเทียจ้อมีนปัญหาโดยมุ่นจะไม่บานเจี๊ยคอนทั่วสมารอนกรรมกำลังมวยเทียประสนเบิร์นมีนเนี่ยต้องประกุดประเจงเนี่ยนั่งก็ประบาดเลย หรือไอ้มาจอมประกวดไปเจ๊งเนี่ยนั่งก็ประบาดเลยเออปั้นแต่วีเขาปีมุ่นนะนั่งแต่ยังมือตีมุ้ยคือหรือฮะเรียบจอมลื้นไอ้ทีปีนี่เตะวิธีนั่งไกรโลดเอาไปใส่เจ้ากวาดเรียบจอมโดยปีมุ่นนั่งปั้นอะไรเรียบจอมนั่งคืออันเมียนไปกับเพียบประกวดไปเจ๊งเนี่ยโดยลูกศพไอ้สามอันเมียนไปใส่ยังตามโดยเช่นเวียเขาปีมุ่นนั่งเช่นเรียบจอมสมบิพิบเบอร์อันเมียนไปกับเพียบประกวดไปเจ๊งแกมันหาตะกาบอชนาวเลย เนี่ยยังเชียร์รูปผมบนเชียร์ธบไตขนมปังเชียร์รวมการเรียบจอมขณะดังนองขณะป่านี่ยังถ่ามือโกมันนองปีโกมันนองที่มุ้ยเวกรอนได้เชียร์การเรียบจอมประกรุกเกตเวกรอนได้เรียบจอมโจตัวขนมปังออกหลังวิ้งจำใบกมอยใบกมลังหรือก็การเรียบจอมระเบียบเชียร์เชียร์ธบไตบ้าเมื่อสั้นเชียร์บ่มน้อง จังออยมีนกับนายดมรงเมนตายึงเชื่อเรื่องการรีบจอมระเบียบเชียกุมนี่บอชนาออยมีนกูประกวดประลองวอกันยามันไหนหรือก็ยึงจังออยมีนกูการไปเจอตุ๊กตาบอชนาออยมีนกูประกวดให้กูประกวดนั่งคือมีการประดิษฐ์เงียจัดมีการล้างโฆษณามีอะไรยังยึงครอบรีบจอมการบอชนาออยระเบียบเล็กหนาเจอตุ๊กตาให้ตกไปหรือเลี้ยตัดเทียบตกไปหรือเลี้ยออยไปกับเพียบมันเนี้ยปีเนี้ยนั่งเต้า สอบสายปีจมโฮระบอกลุนเอาไปได้จวบชนาวที่ประเทศกันนะปะสมัยดับชนาวเตอร์สมัยมาเพย์ชนาวเนื้อตาตาลุนหนึ่งฟื้นไอ้คละให้ได้สมาชิกเดโวเตอร์ด้วยนะสมาชิกเนี่ยบอชนาวนั่นก่อนมือโอ้สมาชิกนี้ก็มาขายโฆษณาที่หอโฆษณาเหมือนโฆษณาชีแหลกนะบอชนาวชีสกอร์เจคือโฆษณาเนาะขนมไปกับเพียบเนาะขนมกระดาษปะหนึ่งอันนั้นเชียร์แหลกนะเชียร์ทบไตมวยปัตย์ได้บทสั้นเชียร์เนี่ยบอชนาวนั่ง โบเตอร์นั่นเหมือนธรรมดาสมาชิกคณะกรรมการกระดาษแต่หมวยใส่เตรียมเนี่ยนั่นเองเราโฮตัดเอาคณะกรรมการชีดเราโฮตัดเอาคณะกรรมการไข่บอกปะหรือมวยก็สมาชิกสักกรรมไอ้รอบมือเนี่ยอันนั้นไปชีดทบไตเหมือนเต้นกิจถูกประกวดไปเจงตามไข่ที่เราตกปุ่งสปือจังเต้าตัวตะไคร้จังเต้าตัวกระปุ่งจามจังเต้าหายหาวสักกรรมจนกระปุ่งสปือมาประกวดไปเจงให้ผมมูลเนี่ยนะบางประตูจราจรนี่ก็บกมาไปตามไข่กระม้า ให้หมอบอกน้องยิ้มน้องสมาชิกคณะกรรมการกระดาษที่ไหนนะบ้านชราจริงๆนั่งคลายที่เชียร์ประเทศคณะปะเนี่ยนะบ้านเต็มอายถ้าคลายเชียร์หนุ่มเทียนอันนั้นบ้านยิ่งจังเอาอีเมียนโกกาไปเชียร์ตะปไตอันนั้นเถอะไปเชียร์เพียบไปเชียร์จนถ้าตาคณะปะมุ้ยได้เมียนโกกาไปเชียร์ตะปไตอันนั้นเนี่ยการเชียร์คณะปะกลุ่มนี้นั่งเรียนวีอย่างไม่ประตูใบเชียร์และคันติกาบอกคณะปะนั่งใจปนเนี่ยและคันติกานั่งคือใจระเบียบเชียร์กลุ่มนี้ถือว่าประท้อนั่งกลุ่มมันนี
สามัญจังลูกซอเคยอาเจียไปกี่จนอนุพทินปะไปเจ้าบ่บอชนาวเตยมันจอบลูกซอเคยหวยลูกซอเคยจิกแซ่บลูกจีซิมเลยกระดังนาจะโอนคลายลูกจีซิมเองจังไปจอบเนี่ยซิงเดี๋ยวเป็นเรื่องไอเป็นปัญหาได้เป็นเรื่องช่วงเกิดท่าวิ่งหนึ่งไอมีปัญหาให้เรื่องสำคัญที่ว่าช่วงทุลบแต่เจริญชมวยหนึ่งกณปะพิศนตามมูลฐานในขังกล่าวมั้งจังกณปะสังครูจีดจังกณปะปิจิจวนนั่นนะบางทีหาดูเชี่ยมือเตยอากาบอชนาวนั่งวิ่งแมนเชี่ยตำรวจการจำบาดเจ็บป่วยกีสังเกตคืนมีนเรื่องชราแต่การนาแต่จับประดามมีนกาบอชนาวนั่งกณปะนั่งวิจารณ์รัตพาวจงคราวนั่งคราวปีบ่าวนั่งคือทางชลเนียมบาดชลเนียมเราเวียนบานชราท่านบานติดอันนั้นวิหารดิฉันประกอบในครั้งปีนี้ขมายืมมือทำการอนุวัติปัจจัยตะปัยนั่นก็ทางการน่าจะโจดิฉันนั่งวิจารณ์ตัดตัวเนี่ยส่งไปจากการบอชนาวในขนมยังทักษะกรรมการอภิวัตภูมิโต้มืออย่างการเลยยืมตอนบอชนาวมันนุ่งนั่งในเมียนการรวบรวมเนี่ยบรรทัดแต่บอชนาวท้ายคือ
ชุมกันเนี่ยได้จบชั้นอัพชั้นอัพจะในกิรุญย่อยเตอร์เฟอร์ทัวร์แต่เองเตอร์ไทยเนี่ยบานเต็กคือจับแรงบาดตึกเกิดไอเคมลือโซคังตำนานขณะปะทางขณะคังเลือคังเลือนั่นก็มีการปลุยบารมได้ปีเรื่องกาบอชนาทหรือตำนานขณะปะตามแต่เบียบกาบอชนาทนั่นนะไอเตอร์ไปเจอบอดปีสาวแต่ต่างอ้อนึงเคมกระทาขณะปะจีจวนนี่ปะการนาทัวร์ไอเมียนเจียและขณะปะเจียตะปะไตโดยลูกแกมไรบานเลือกล้างหนึ่งอาจจะไปชมหนึ่งตุ่มนอปตีขนมจราจีเจียงการจัดตังหรือก่อเรียบจอมยอยนกาได้มีสลับหนึ่งยอดปลาบ้างบ้างปัญหาเมื่อเคยทาเนี่ยลมเปียกบาลอัดดังไหมในทางไหนนั่งทาลงซ้ายนั่งได้เจ็บทีนปะลอยสบายประบอดทีนปะลอยสบายประบอดให้โลกคนไหนก็ปลอบประกาศเนี่ยเอาไปลงเชียร์ซีไม่ลงนั่งเคยเจ็บทีนปะเจ้าบอกเป็นบอกชาวทางมกหรือก่อบันทึกติดนั่งลงหนึ่งในใจเจ็บไปกับจนในโยรามไทยเทศก็ยังไม่เพื่อนนั่งอย่างไม่จะเป็นบ้างบ้างยังมือตามปัจยมยังมือถ้าเป็นเหมือนตัวไอ้ไปปัวไอ้ยังมือหน้าปะฝนเป็ดเทียนหน้าปะฝนเป็ดตลอดมาโดดดำรันแต่ให้เตอร์เชียนในโยรามไทยเชียวมวยไอ้บอกหน้าปะสังครูเชียร์ปิ้งคือวัดสันจีลูกซอมเฮงซีก็จวบเชียร์การประทับบ้าก็คลายจะเชียร์ในโยรามไทยก็เอาแต่เจ็บเทียนหน้าปะได้ปัญหากรณ์ทายืมเหมือนดังแต่ถ้ากูการและคันติกะใจนกนกขณะปะจีจุนยังมาเจ้านะปัญหาเบอร์สันจีเอาพนมปีได้ไหมเนี่ยไอ้เทียนขณะปะพองหมดดักน้อมในยุโรปมันไตรพองวิมีนการลำบากนะนะวิมีนการลำบากได้ไปใจกระต่ายให้ประเทศขณะปะมีนอติปุลหรือสมาชิกสภีเทียนขณะปะมีนอติปุลหรือสมาชิกประสิทธิ์ระบบขณะปะให้มีนดักน้อมประธาบาเรียนช่วงหลังปะปอนสกมายชื่อเนื้อบทจังตัวรูปมนต์จังวิอัตมีนเกี่ยวกับ separation of power ที่วิอัตมีนการใบใจทำนายนั่งแตกปีกเนื้อกาติปิติปัญญาปิติปรัตบัตตลาการให้เธอสมาชิกระบบองตลาการนั้นสถานกนงกระดาษกรรมการกระดาษสุดที่นั่งได้ยืมเมื่อคืนยืมอับจังก่อสร้างปฏิยืมเอาเธอจีบยืมตุ๊กตาให้ยืมจังเรียกสาระบีกุมนี่และช่วง challenge จมูกหนึ่งบองมีนิติกระทาจิตุเตอร์บอชนาวได้เจอเนาะเชิญในช่วงนี้ได้ทราบแต่ยืงเชิญในโยมโนสิเจตนาโยปะโยครูซาในยุ้มสลับบอกปัญญายืงอัดโยสมัติเพียบยืงโยคุณเพียบในการศึกษาบัตรปิสาวสมัติเพียบแจ้สดายจุ่มดีมีชีวิตให้นั่งเป็นชีวประโยชน์เพียบประกอบดักจีนแหลกขันดังใบอัดโชหายดักแหลกขันเนี่ยนะอาจจะโชบ้านลูตราเทบมปิ้งนั่นแหละกระดาษสมบัติประกอบนั้นวิอัตมีมนุษย์เจอนี่แหละมีแหละขณะสมบัติต่างอ่อนเลยจังเปอร์เซนต์จะจวบเนี่ยแต่มีแหละขณะสมบัติประกอบแมนคือเหมือนมีจมูกเลยนกน้องสังคมประชาธิปไตยได้ยังมือคืนมัตรุมนีโอบามายังมือคืนเฮเรลีเคลนตันในกอดกระพุ้งกระพุ้งไปเจงคือแหละขณะสมบัตินั่งวิคล้ายตอบตัวนึงแหละขันนั่งมาลายตอบแหละขันนั่งบ้านไหนกอดโจจีไปกับเพียบให้นกน้องไปกับเพียบนั่นคือเปอร์เซนต์จีบุ๋มเป็นแหละขันนั่งให้ตัวใบมีนปีเนี้ยใบเนี่ยก็ได้จบเนี่ยนะก็ติดเป็นจัดเลยแต่สารเนี่ยนั่งคือวิมีนแหละขณะสมบัติเลิศเนี่ยก็ตีนกน้องสมาชิกในองค์บอชนาทนั่งบ้างโลกมีในมุ้ยเทียดเลยจะเบยยังเมื่อหลังปีสถานเพียบจมือระบบโลกที่ซิมคือโลกมีในจมือจีจานไม้โลกบานบัดหมกมือดีจ้ะปัจจัยให้ได้บางจิตโลกมันตีอำนาจบางโลกหรือตัวตีบางโลกอ่อนแนบเส้นหายปลายประดำจิตบนหายโดยจะอะไรต่างประดามหากสับนั่งฟ้องดังปีชันเพียบบอกโลกฟ้องบานตีบริบาลังอ่อนโกนเยอะนะให้ได้บางที่เบียนกะในจังหวะอันนั้นเวียนนั่งแต่เตะตรงในจมูกนังกาประกวดในอำนาจในขนมชาแนลมนุษย์สำคัญตัวอังสำคัญในขณะปะปีจวนนั่นนะบางยังมือการสมัยเสนุกันนั้นคือสมัยแต่ก่อนยังแต่การที่กรงไปกลางเพียบาจมือก็ตรากาจัดตั้งเอาอย่างลูกเชียร์ซิมเทอร์เชียร์ประมุขรัฐสมัยตีได้ได้ยังเคยนะจังวิจิจมงอลมวยเนี่ยไปได้เลยลูกเชียร์ซิมบางใจปีจมือบอกก่อนในทุนเงาเหมือนแต่ยังเคยนายไปให้มันชนะมันนะได้ก่อนเอาอาเธอไอ้การให้มันอาสมัยปังฮันครูนเชียร์ซาเทียนะก็มีการปิบ้าจังวิจิเรื่องมวยได้กระทำ
ตัวใบชีสมตัดชีซีมก็ชีมนุษย์มันเนี่ยได้สังสีมก็ปัญญาชีมกระทักก็ชีมนุษย์มันเนี่ยได้เมียนอติปุลสำหรับทัวร์เมียนต่อยาเพียบอำนาจในขนมกันนะปะพิจิจวนได้ได้ปีคลาดเพื่อเอาอิลุคนแสนก็มันไอสตุกแต่ไอชงายแต่มันไอมาที่ได้สารแต่เนื้อจะจัดตกสมตัดชีซีมถ้าชีมนุษย์สำคัญในขนมกันนะปะได้จากบางกี่อัตเฮนรู้เรื่องไอเนเปได้สมตัดชีซีมในเมียนชีวิตบาทอโลกันเลยเป็นบาทช่วงมีการไปเพียสางหวยมาจากนักปัจจุบันได้ก่อนใจท่านใจตามปัตเตอร์โลกชีซิมก็จองยอรุทูได้ขนมกำลังไปเลยก่อนเรารู้นมีชีวิตบทสันชีก่อนแต่งตั้งเนี่ยนามันเนี่ยก็เตี้ยเนี่ยนามันเนี่ยให้เนี่ยได้ออกบ้านมีปัญหาอันนั้นรือมวยนะทีปีบทสันชีก่อนเตี้ยเนี่ยนาเนี่ยนุ่งหาวฟื้นเอาเนี่ยดับปะให้ฟื้นมีปัญหาชลุกเนี่ยจันชนาทอันนั้นก็วิจิกรมห้องบอกก่อนก่อนได้อันนั้นวิเคราะห์ในจีการยอรุครูนั้นปันไตตามปัตเตอร์ศพขมายยืงยืงกู้แต่ดอกปีเสาเราไปได้ยืงจ้าจุริยโจนิวอดปีการงี้รอดก็ได้การงี้ขนาดปากก็ได้วิกู้แต่เตอ้อยมันเลือกจะนอนคราวให้ยืงเราฝึกการบังหักบังหายวิ่งถึงการในนัวมาบอดปีเสาแต่ยืงมีนั้นวิชีวิ่งเราไปได้ขมายนั่งตอนบานเรียนบอดปีเสามันเลือกจัดต่างอ่อนนั้นเสียแต่เนื้อจะสลับตัวเฮ้ยบัดบองเอากักน้องกาบังเรียนนะเฮ้ยยังไปเลยไปเลยก่อนนั้นดักน้องเหมือนมีนขมีนาตกกันตกตกปรังตัวเรียนบอดไปสาวต่างอ่อนนั่งบ้านนี่โดยไต่ตับแต่หมากซัดป้องบานด่าเรียกเฮ้ยบานตรีจะหมดลางสาวรีเฮ้ยทุบใบชีป้องมันตอนสาวที่มึงกดกันน้องคือกดป้องบานปังหักเรียนช้าแล้วแต่ดอกอ่องแต่หมากซัดเชิงบานนี่ท่านวิกูแต่มีนการโจนิวอดปีขนาดปะวิการโจนิวอดปีรัฐบาลหายคลายจะเชื่อจุ่มหน่วยกาคลายจะเชื่อกรมที่ปรึกษาคลายจะเชื่อครูบังบังวักในกุหลาบกอวิ่งให้สดายนะได้บานโมนาพิบให้อัดบานคืนกีฬากอขลุ่นลายจนหนุ่มยิงยิงเท่าแต่มีการสนองจังให้จิตตัวพอปีนี้ขมายยืงปกมาได้เฉินแต่มันตีตรอบสมบัติมันใจใบใจตรอบสมบัติหายดีเราปีเดียวปุ่มมาได้สลับเท้าเฉินมีการกลับจากขณีฉลุขณีประกายขณีอัดไรใช่ไหมนาครั้งเนี่ยนังโยไว้นาครั้งเนี่ยนังโยตะอ้อตรอบสมบัติเมียนของนงครูสาให้คณะป้าก็มันก๊อกนี่เลยเนี่ยนะครั้งโยนปีเลยยังอับบานเรียบจอมเพราะฉันเบอร์ได้ชื่อซิมก็มันตอนมวนอ่ะพี่ไปกวาดบานเรียบจอมไปหายชีกวาดอ่านมือเคยสมาสิบเซิงซิงผมมีเนี่ยปัจจุบันต่อปีก่อนมวนอ่ะพี่หายเนี่ยนะครั้งนั้นนั้นโยบ้างเจ้าจอมมันก็กลับเตียงได้ไอเชียวประสาได้เนี่ยปีละละลงในโยดังเดินสายบานประกาศมาดองหันหลังทิศทางอดไปลงชีซิมลงในเจ็บเทียนนั่นจังไอเชียวประสาในกาในระบบลงชีซิมของกาเตียงเนี่ยเซิงเนี่ยบ้างชมกระทันจังได้ไปปวยในเตวิธีในการเชื้อเรื้อนั้นกระลองเมาได้ชมดังคือเจงปีขณะอาจารย์ไตรขณะอาจารย์ไตรกระทาตาเชื้อเรื้อระเบียบไหมบอชนาระเบียบไหมด่าระเบียบแร่ระเบียบไหมอย่างนั้นขณะอาจารย์ไตรยะบ้างจังเบอร์สำนักอายุหุ่นแสงกอดบานปากกาหมุนยมดังกระทากอดปากกาหายกอดฉลองขณะอาจารย์ไตรกอดกลมดังนะยืงไปอดดังนะไปคลาขณะอาจารย์ไตรโปร่งหายบานกอดมาปากกาข้างแก้วนี่ก็เมียนปนบสันจิกวัดปากกามุนมันฉลองขนาดจนไตรดำไว้อ่อยขนาดจนไตรเนี่ยโยลโปรมเรือเปียบปิดนั้นอันนั้นเรื่องรุมโลบรุมโลบเรือบอดจีบตีขนมบอกขนาดป้ายปนยื่นเรือเรือดังบุยยื่นอันนกนกนั้นนะอันนั้นในเขียวจังเชียวบ้านปัญหามุสเตียดโดยเฉพาะโลกแกรมเลยบ้านจมเรียบปิดทางดำจังทาการบอชนอตชนามไปผมบุญนั่นคือโลกจีซิมบ้านคลายเจียบเทียนปะมีแนวความรอจานเชียงก็พนักไปยังเมื่อหลังปีอัตพลในการดักนอมปะเอวิ้งรวมสร้างมาโดยที่มีอัตพลเชียงให้ได้ด้วยบ่าลูกเมียนีบ้านนั่งดีตามเอาไว้ได้ยังบ้านตัวพอจะมีประมาณชั่วโมงจงครั้งยังเคยท่าทุบใบเชียร์หลบหุ่นสายมีอัติพลคลังกระไรก็เป็นแต่ในขนมปีขนมกีฮะโดยที่เมื่อตุ่มโนมวยทากาความตรอตเลอลงโยรำใจหุ่นสายในขนมจูขณะปะจีจวนหะโดยที่มีการถอยจ่อ
นักงานประมาณชั่วโมงจนคราวนี้เนาะบ่าได้ซาแต่อันนี้เวได้ซาแต่ให้เจออัตจะรับคลาสก็ยังมันอาจยิ่งว่านั่นก็มันได้กีดังท่าเงินการถอยเจ้าฉันบอกการนายังกีโยหุ่นแซนไอเตอร์ปนังไปเชียร์ในขนมตัวในตีเชียร์ไปเทียนขณะปะปีชวนเวียนอาจเงินการบอชนาวเตอร์นั่งเธอเอากาแต่บัดบองไปเชียร์ไปนั่งอาจเป็นแห่งคืนอย่างของเฟรนฉันดำไปได้ซาผมดังในอำนาจจะบอกขณะปะปีชวนได้ตายแต่สำแดงการความเราแต่เลือสมาชิกเพียบแต่บอกตำรวจรัฐมนตรีคนแซนทักษิณยุรัฐมนตรีนั่นคือมีแต่เรศากาต่างๆแต่มาลองแต่ดำไปกับไอเวียวีอาจลิขลังจิตใจจิตลิขลังจิตใจดอนในเท่ามาถ้าบอกฉันเอาแต่อาคนแซนก็บานชอบเกี่ยวกับเทียนนั่นเวียนปัญหาอย่างเมื่อเช้าชมกระทาลูกคนแซนอดีตศิษย์กระไดกระหันกรุบกรอนสมัยอดีตกูประกวดเองโดยซาไทสมาชิกคณะกรรมการกระดาษวิจิตรเจียนที่ชื่อองบอชนาวให้คณะกรรมการกระดาษนั้นเติบแต่ประโจลอยู่วิจุนไปชิมปีรอยเนี่ยแต่เมื่อบ้านพรำร้อยสายสมบูรณ์หนึ่งฉันอยู่วิจุนแต่ชิมปีรอยเนี่ยนั้นเหม็นประโจลเราลงอยู่รอนไตรดำเนี่ยไอ้เนี่ยโจลตามเยอะสายสกานสอกคีสายชุมไอ้นั่นเนี่ยเซ็งที่นกนงสมาชิกคณะฝ่ายสิจิจุนนั่นจังเนี่ยปีรอยเนี่ยปีรอยเนี่ยได้ชื่อองค์บอชนาวทำไมนั่งยืนเดินแต่กอดสลายเนี่ยนะใส่เนี่ยนะจูจัดเนี่ยนะผู้พร้อมได้มันรู้แต่ตัวบอชนาวได้กอดมือสมาธิกอดจูจัดเนี่ยนะตัวใบขนมกระดาษปะตะมุ้ยกระดาษจังกันนะกอดบอชนาวจังอยู่ที่หอขนมกระดาษเสียสานามุ้ยอาจจะกอดมันพร้อมหรือมุ้ยก็อาจทำเมียนปัญหาตีขนมนั่งจังไม่บานเชียร์ยังมือเธอคือเมียนไปกับเพียบได้มาเนี่ยไอ้กดในบนไอ้กฎนั่นคือบทสัญญาการบอชนาวระเบียบจีโกคาบจีตปไตอันมีขณะปะประกุดไปเจนไปปวดครอบมีนสกมายเยอะแง one country one party system วันในตาปฏิมุ้ยมีนขณะปะแต่มุ้ยเตะปฏิมุ้ยมีนขณะปะแต่มุ้ยเบียเสียตะกูกาขณะปะนั่นอย่างเงี้ยนะปัญหาปฏิมุ้ยมีนขณะปะเฉินขณะปะมุ้ยใบบะเท่าขณะปะมุ้ยที่หลังประกุดไปเจนบานเนี่ยจังเด็กชมกระทาเมเนี้ยเราเส้นเบอร์ยึงจับคอมก่อสร้างอาสมัติเพียบก่อสร้างอาสลทัวก่อสร้างอาไปชีประโยชน์เพียบบ้านละอ่อไปเนี้ยมันเศร้าคลายการบอชนาวต่างไปชีติดตายเป็นเบอร์เมเนี้ยก่อสร้างอมเปือกระชันก่อสร้างโดยประกอบมันมีสลทัวมันมีกาตัวเขาเต้าหายฟื้นเอาสมาชิกนึงมันเศร้าสบายชัดชันคือคลายการบอชนอตนะจังไอ้บานมีนปฏิกรมนี้นะเลือกพิภพโลกอัดจังบอชนอตเองชราธรรมะกรมเลือกเจ๋งมากรมดักอยู่ใช่ไหมน้องมีนการประกวดประเจนจนจังโลนิจกรันสันไอ้ถ้าคลายในการบอชนอตได้ช่วงกระทันจังเมื่อสั้นชีก็อัดคลายในการบอชนอตให้กัดจังกายสังคมนั่งไอ้ตัวจิตประเจนตัวใต้เต้าแต่ปัดออกกลมรูขนมการชื่อเรื่องสมาชิกดักนอมขนมปะตังปีลื้อตลอดกล่อมตามใบปฏิจจสมุปบาทก็จะเซโกการปฏิจจสมุปบาทในเตวิธีของการบอชนาวดูชนะทำการชี้เด็กจำการบอชนาวง่ายจังจะเซสะอาดไหมยังมันจะเซมันฟื้นตามตั้งปีธาชีดอัฐะคราวมีในธาตุมันเนี่ยมันเนี่ยคลายการบอชนาวนะไอ้จะคลายการบอชนาวเนี่ยนึกเหมือนเซลมีนสมาร์ทเพียกปูประมาณนี้บ้างช่วงคือถ้าการคลายนี้ไอ้มันแมนตรมแต่หุ่นไซมันไอ้ไอ้คลายการบอชนาวในชีวิตในขนมกระดาษที่ชวนนั่งก็คลายการนับบอเตอร์เวียนไอ้ปัญหาเนี่ยเพียบประชาในการตัดทุนที่ไทยเวียนนั่งสลบไปจังตะเลอทตาการได้ปีตะกอมตรอตะเลอสมาสเพียบหลวงฮุนเซนฟูจินยุรอดมันไตรได้กอมตรอพิมุนบัสันเยบอชนาวเตอร์เวียนการจังชนาวอันนั้นวิจิรุเวบมกสำหรับคณะปฏิจุนได้จังปีจังมีบ้านปมปิจิตตะปไตบอสยืนอตอนคืนอตอนคืนขณะปะนะเดินมีแหล่งขณะปิจิตตะไตสุบไปขณะปะสังคุชิตก็อดมีการบอชนาวตอนคืนกูการในการบอชนาวไปกับเพียบลำนางเรียนยมศักษาเมื่อเท่ากับตอนมีนเคยไปเจอที่เตวิธีขนมการบอชนาวอ่อยบานอ่อยบานตรำเต้าได้ก็ลองเมาส์มีนการบอชนาวประทินประดับบัตรนั้นลาตะพอลนั้นดอกอยู่เมาส์ก็จับตุกนู่นละการอัดกันเฮียนรอบตะทิศอันนั้นให้ได้ยื่นถูจับประดามกายปีนั้นเตอให้เลี่ยมเชิดได้พอเดือนจังๆขาดกระปุกสปื้อขาดกระโปดขาดตะกายมีปลายหางกันอันนั้นได้ยื่นถูท่าบอสเซนชีคลุ้นดะคลุ้นถ่ายชินเนี่ยไปจิตตะปไตยลุนดาทาเชียกันนะปะได้มีนและกันนะไปจิตตะไตมีนโกคาจิตตะไตกู้ถ่ายจับประดาม
อ่ะบวชเตอร์ยืชนกุ้งกับมือคืนดีป่ะชิมคืนมวยจิตได้ปวดรถขมายหาโดยเชียร์สมดายเตอร์เลยอ่ะคนอภิเษกเนี่ยดักน้อมเตอร์เลยอ่ะกระทำกายสัมปทาได้นะแต่ยังแต่เจ๊กนะเจ้าโดยเชียร์ประเทศไรบ้างมาได้หรือก่อนลงโอบามาหรือก่อนปูตินไปได้กี่เจ้าพิยนท์ไปสัตว์รถ ปัจจัยยื่นจังงอมเคลียดักนอมปฏิทินเราจะไปค่าจังเคลียจบพิยนท์ฮะหรือรุ่นเบียร์เตี้ยสมัยแต่เนื้อสังกับปุ้ยยังเคยจะลีควันยุก็ตัวบ้านจบพิธรรมไหนยังมุ่นนะตกไอ้ขมิ้นตัวไปตกไอ้โกนก็ปัจจัยตกไอ้โกนในเมืองกำลังพลังครุกครอนนะยิ่งเพิ่มขึ้นจากสกมายยื่นกู้แต่ปัญหาเนื้ออัตตาจะรักนโยบายแบบนั้นยื่นไปยื่นมือเพลย์แล้วเวลาได้เคลียเจตโรเพลย์ได้ปัจจัยยังมันต้องผสมเปลี่ยนในขนมคณะปะนั่งยัง ไม่บันไดยังมือตำรอยนั่งเจตโรโลของไรลอยกาดเลยนะสำหรับเพียงยิ่งตาโจมวยวิเชียรเคยทานในโครงการดักนอมบรบหอคณะปะที่จังกรรมเกียรติบอลลูกจีซินเพียงมาเผยชนามกับเราไม่ได้เคยทาลงมือเคยทาเอาไว้เจียจำนวนรอบอลลูกดักลงสันกูได้ยกมือรูตานในโครงการดักนอมคณะปะต่อให้เอาไว้เลยเจียจำนวนมันรอบอลลูกปะ ในขนมบะซึ่งเชียงเมืองปีขังกลายยังเคยทาลูกเชียซิมกอดเชียมนุษย์จักรตุ่มมวยในขนมจู่ขณะปราบจีจวนแมงก็ปัญไตเมียนกาตัวสวากรมหนึ่งการรอบอ่านปีขณะปราบดัตเตยส่งใบแต่ดอมซอมยังซีกบานตำนานเรื่องไปได้กอดสามนั่งก็กอดบานเยธาลูกเชียซิมคือเชียมนุษย์เนี่ยได้กู้กอดกรุบ ต่างปีดาวมาไปได้กอดจูบคะแนนอันนี้คือจำนวนมวยได้ละที่กลุ่มรู้สำหรับเนี่ยนโยบายเดตเตียดได้ยังหาเชียร์เนี่ยนโยบายจักรตุ่มหายโดยเชื่อเรื่องในขนมคณะปะปีจีชวนช่างยังเคยเนี่ยท้าสมัยเชียร์ซีเหมือนบานปังฮานปีอำนาจใส่ดมไอระบอกกอดในขนมการดัก โกนก่อนได้ไอ้เนื้อขนมกันไหนพวกโดยเนื้อนโยบายเดตเตย์ในขนมกันนะปะปีจีชวนได้นั่งจีจุ่มเลยอ๋อให้มายื่นมือตัวใบจีสมัยเชียร์ซีมันเชียร์เนี่ยได้เจ๊หมดคอชราเป็นเมียนปฏิกรรมไอ้กระดงกระแดงเกมันกับปัญไตก็ทำได้จีมันนุ่มเนี่ยได้เมียนอัติปูได้เนื้อขนมการตีนไอ้เมียนต่อเยียบเพียบอำนาจในขนมกันนะปะปีจีชวนได้เพื่อกับไอ้เมียนจุ่มลวกขนมนั้นหายมวยที่คอช่วยไอ้กันนะปะปีจีชวนนั้น สามนายมวยได้กำอ้อยเนี่ยนามันเนี่ยได้เพื่อไอ้เตยแต่ไอ้มันไอ้ไปได้เพื่อไอ้โคดาวเกตยุทธระวักกันนะปะว่าให้เรื่องในสำคัญมวยเตี้ยนู้คือได้ละอ้อสำหรับก็คือสมัยเชียร์ซิมได้บานในยีกิมมุนนะถ้ากอดบานกิจเจงดีมันพร้อมเจ้าฮัตเลกาแต่เลอรัฐธรรมนูญประทายบานที่จีจุ่มหลังมือสำคัญเลยเนาะเป็นไงเจตเอาไปฮัลโหลเมื่อคืนคนสุดท้ายได้ตลาดการขมายกับห้องกับปุ่งกับดำนาการ ถ้าจะตุกจราอันเบอร์เตอร์ลูกเชียร์ซีมันเหมือนเชียร์ถนัดดักน้อมจอนกูหรือก็กรรมมาปีบาจอนกูบอกหมายหอมก็กวาดแนวขนมชูขมายกระหอมได้นะได้ตอนท้าวิบัดบองสะใส่รูมวยได้เหมือนบ้านตัวชลายแนวน้องตลาดกากหมายหอมไอ้สมาชิกคณะปะชื่อชนเตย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 แต่เปียปอนหนึ่งขมายกระหอมจังอ้อยบ้านยุติทอแมนกูแต่มีนสิกอะไรคลาหันมุดหนึ่งสลับตัวชลายถักขมายกระหอมนี่เป็นยังไง ไอ้มีนเนี่ยน่าได้ชื่อเนี่ยนอมแม่เนี่ยน่าได้ชื่อเนี่ยสำหรับชื่อปลอดขมายแม่เชื่อมือทุกยมสดายยังไงมือชื่อเชื่อมันมีนกาเก่าเถิดซาอย่างปูขณะปะชื่อเชื่อเรื่องเมย์ดักนอมขณะปะชื่อเชื่อเรื่องวิปูไอ้ยมือประวัติศาสตร์ขมายกระหอมแต่มวยได้แต่บุ้งนะจังชื่อประวัติศาสตร์กรอนนาธานองเปรย์แหละชลุกนี้ขมายกระหอมนั่งขมายกระหอมชลุกนี้มาค้างเปิงกันไรมาค้างเปิงกันไรหาย ไว้เนี้ยเนี่ยนะใช่ไหมล้างหมอกันนายเราโหดมาเราไปจะบอลจังขมายกระหอบเนื้อแต่ชื่อขมายกระหอบนกนงไปปัจจุบันสมัครคุณบ้างอากุลจารันลูกเด็กปีละสามนาทียังมาดอลที่เป็นเจ้าหมายเชียบาสมัครคุณจุกูโรดบานเชียมาจูรุในคำคำที่มีพิจารณ์เชียบาตินสักระยะสมัครคุณสูงจุดเดียว